އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އައްސަލާމު ޢަލައިކުމް. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. اللهم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ރޭތައް އިޙްޔާކޮށް ދިރުވުމުގެ ގޮތުން، މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ކުރިއަށް ގެންދާ އިޙްޔާ ފޯރަމްގެ އާ ފޯރަމަކާއެކުގަ އަޅުގަނޑު ނަޞްރުﷲ ޢަލީ އަދި އަޅުގަނޑާއެކުގަ ޝޭޚް އިލްޔާސް ޖަމާލް މިރޭވެސް މި ބައްދަލުކޮށްލީ. އާދެ، މިރޭ އަޅުގަނޑުމެން މި ފޯރަމުގަ ތިބޭފުޅުންނާ މަޢުލޫމާތު ހިއްސާ ކުރެވޭތޯ ބަލާނީ، މި ފަދަ ދަނޑިވަޅެއްގަ އަޅުގަނޑުމެން މި އަޅުކަމުގެ ކަންތައްތަކުގަ ވިސްނަންޖެހޭ ބައެއް ކަންތައްތަކާ ބެހޭގޮތުން، ނުވަތަ އަޅުކަން އަޅުގަނޑުމެން އަދާކުރުމުގަ އަޅުގަނޑުމެން ޢަމަލުތައް ބައްޓަން ކުރަންވީ ގޮތާ ބެހޭގޮތުން. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އިންސާނުން މި ދުނިޔެއަށް ފޮނުއްވާފަ މިވަނީ، ނުވަތަ އިންސާނުން ހައްދަވާ ދުނިޔެއަށް ފޮނުއްވާފަ މިވަނީ ވަރަށް މަތިވެރި މާތް މަޤްޞަދެއްގަ. ދުނިޔެއާ ދުނިޔޭގަ ވާހާ އެއްޗެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚަލްޤު ކުރައްވާފަ މިވަނީ ވަރަށް މަތިވެރި މަޤްޞަދެއްގަ. ﷲ ވަޙީ ކުރައްވާފަ މިވަނީ، وما خلقنا السماء والأرض وما بينهما باطلا ذلك ظن الذين كفروا فويل للذين كفروا من النار. މި އާޔަތުން ﷲ ބަޔާން ކުރައްވާފަ މިއޮތީ އުޑާ ބިމާ އެދެމެދުގަ ވާހާ އެއްޗެއް އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ޚަލްޤު ކުރައްވާފަ މިވަނީ މި ބާޠިލު ގޮތުގަ ނޫންކަން. ހަމަ އެއާ އެކުގަ ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަ އެބަވޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުތަކުން މި ހެއްދެވި މާތް މަޤްޞަދު، وما خلقت الجن والإنس إلا ليعبدون. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުކަން ކުރަން މެނުވީ، ﷲ އިންސާނުން އަދި ކީއްކުރަންތޯ ޖިންނިން ވެސް އެއިލާހު ނަހައްދަވާ ކަމުގަ މިވަނީ. މި ޝޭޚް އަޅުގަނޑު މި ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ، ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ އެބަހުރި މި ليعبدونގެ މާނާގައި ليوحدون. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކައުވަންތަކޮށް، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެ އަޅުކަން ކުރުމެއް. އެހެންވީމަ މި އަޅުކަމުގެ ވާހަކަ ދައްކާއިރު އަޅުގަނޑުމެންނަށް މި އަޅުކަމަކީ ކޮބައިކަން އެ މަފްހޫމް އެނގުން އެއީ ވަރަށްވެސް މުހިއްމު ކަމެއް ކަމުގަ ވެގެންދާނެ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އާދެ، އަޅުކަމަކީ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ މިއޮންނަނީ ހަމައެކަނި ރޯދަ، ޒަކާތް، ޙައްޖުވުން ފަދަ އެކަންތައްތައް އެކަންޏެއް ނޫން. އެއަށްވުރެ މާ ފުޅާ މާނައެއްގަ ދީނުގަ ބަޔާންވެގެން މިއޮންނަނީ. ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުހިވޮޑިގަތުން ހޯދުމަށްޓަކާ، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ލޯބިވޮޑިގަތުން ހޯދުމަށްޓަކާ އަޅުގަނޑުމެން ކުރާ ކޮންމެ ކަމެއް، ދީނުގަ ހުއްދަވެގެންވާ ކޮންމެ ކަމެއް ވެގެން މިދަނީ އަޅުކަމަކަށް. އެހެންވީމަ އަޅުކަމުގެ މައްސަރެއް އަޅުގަނޑުމެން ހޭދަކުރަމުން މި ދަނީ. އެހެންވީމަ ލޮބުވެތި އަޚުންނޭ އުޚްތުންނޭ، އަޅުގަނޑުމެންނަށް ވީވަރަކުން ހެޔޮ ޢަމަލުތައް ގިނަ ކުރުން އެއީ ވަރަށްވެސް މުހިއްމު ކަމެއް ކަމުގަ ވެގެންދާނެ. ޝޭޚް، ހަމައެކަނި އަނެއް އަޅުކަންތައް އަދި ގިނަ ކުރުމަކުން ވެސް ނެތް މީގަ ދެއްތޯ. ރަނގަޅު ގޮތަކީ އެ ކުރާ އަޅުކަމަކީ އޭގަ ދެ ޝަރުޠެއް ހަމަވެގެންވާ އަޅުކަމެއް ކަމުގަ ހެދުން. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަބޫލު ކުރައްވަނީ އެ އަޅުކަމެއްގަ ދެ ޝަރުޠު ހަމަވެގެންވާ އަޅުކަން. އެއީ އަނެއް އެ އަޅުކަމެއްގަ އިޚްލާޞްތެރިކަން އެކުލެވިގެންވުން. ހަމަ އެއާއެކު ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތަށް ތަބާވެ ހުރެ، އެކަލޭގެފާނު އުނގަންނަވާ ދެއްވި ގޮތަށް އެ އަޅުކަމެއް ކުރުން. އާދެ، މިސާލަކަށް ބަލަމާ ހިނގާ، ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا. އާދެ، އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ މި ދިރުވުމާ މަރުގެންނެވުމާ ދިރުން ހެއްދެވީ، އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އިމްތިޙާން ކުރެއްވުމަށްޓަކައި، ތިޔަބައިމީހުން ކުރެ އެންމެ ރިވެތި ޢަމަލު ކުޅައީ ކާކުތޯ؟ އެހެންވީމަ އެ ރިވެތި ޢަމަލާ ބެހޭގޮތުން ފުޟައިލު ބިން ޢިޔާޟް ވިދާޅުވަނީ އޭގެ ތަފްސީރުގަ، ما كان أخلصه وأصوبه. އެއީ އެންމެ އިޚްލާޞްތެރި އަދި ހަމަ އެއާއެކުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުނގަންނަވާ ދެއްވި ގޮތަށް އެ އަޅުކަމެއް ކުރާ އަޅުކަމެއް އެއީއޭ. އަނެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ބައްލަވާ ވޮޑިގެންވާ އިމްތިޙާން ކުރައްވާ ރިވެތި ޢަމަލަކީ. ޝޭޚް، އެހެންވީމަ މި ކިތަންމެ އަދި އިޚްލާޞްތެރި ވެގެން މީހަކު ޢަމަލެއް ކުރިކަމުގަ ވިޔަސް، އޭނާ އެ ކުރާ ޢަމަލަކީ ޝަރީޢަތުގަ ﷲ އާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުން އެ އައިސްފަ އޮތް ގޮތާ ޚިލާފަށް އެ ކުރާ ޢަމަލެއް ކަމުގަ ވާނަމަ، ޤަބޫލު ނުވާނެ ނޫންތޯ؟ އާދެ، ޤަބޫލެއް، ހަމަ އެއާއެކު ޝޭޚް އަނެއްކޮޅު ވެސް އެބަ އިނގޭތޯ. އެއީ އެ ޢަމަލެއް އޭނަ މިސާލަކަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަންގާ ދެއްވި ގޮތަށް ކުރިކަމުގަ ވީނަމަވެސް، އޭގަ ދެއްކުންތެރިކަމާ، އެ އިޚްލާޞްތެރިކަން ނެތްކަމުގަ ވާނަމަ އެ ޢަމަލެއް ގަބޫލެއް ނުކުރާނެ. ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅެއްގަ އައިސްފަ، ޤުދުސީ ޙަދީޘްފުޅެއްގަ ﷲ ތަޢާލާ ވަޙީކުރައްވަނީ، "أنا أغنى الشركاء عن الشرك." ތިމަން އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ފުދިވޮޑިގެންވާ އިލާހެއް، އެ އިލާހު، ތިމަން އިލާހު ތަޢާލާ އެކުގަ ޝިރުކުކޮށް ބައިވެރިކުރާ ބައިވެރިންތަކަށް ނެގުމުން ތިމަން އިލާހު ތަޢާލާ ފުދިވޮޑިގެންވާމެ. ތިމަން އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ تركت شركه، މި ތިމަން އިލާހު ތަޢާލާޔާ އެކުގަ މި ބައިވެރިކޮށްފި ކަމުގަ ވާނަމަ، އޭނަޔާ އޭނަގެ ޝިރުކުވެސް ތިމަން އިލާހު ތަޢާލާ ދޫކުރައްވާ ހުށީމޭ. އެ މާނަޔަކީ އެ އަޅުކަމުން އޭނައަކަށް އެއްވެސް ފައިދާއެއް ނުލިބޭނެ. އަނެއްކާ ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެންމެ ބޮޑަށް ބިރުފުޅުގެން ވަޑައިގެންނެވި އެއްކަމަކީ އެއީ ދެއްކުންތެރިކަން. މީހުންނަށް ދެއްކުމަށްޓަކާ އަޑުއެރުވުމަށް، އޭނަ މިސާލަކަށް ވަރަށް ރަނގަޅަށް އަޅުކަން ކުރާ، ވަރަށް ތަޤްވާވެރި މީހެއް ކަމަށް ދެއްކުމަށްޓަކާ އެ ކުރާ ކުރުން ވެސް އޭގެ ސަބަބުން ވެސް އެ މީހަކަށް އަދި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުނގަންނަވާ ދެއްވި ގޮތަށް ކުރި ކަމުގަ ވިޔަސް އެ އިޚްލާޞްތެރިކަން ނެތްކަމުގަ ވާނަމަ އެ ޢަމަލެއް ޤަބޫލުވެގެން ނުވާނެ. އާދެ، ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެންނަށް އެނގިއްޖެ އަޅުކަމަކީ ކޮބައިކަން، އަދި ހަމަ އެއާއެކުގަ އެ އަޅުކަމެއްގަ ހުންނަން ޖެހޭ ޝަރުޠުތަކަކީ ކޮބައިކަން އަޅުގަނޑުމެންނަށް އެނގިއްޖެ. އާދެ، އަޅުގަނޑުމެން މި އަޅުކަމުގެ ވާހަކަ ދައްކާއިރު އަޅުގަނޑާ ޝޭޚް އިލްޔާސް މި ޕްރޮގްރާމުގަ ބައިވެރިވެ ކުރިއަށް ދާ ހިނދުގަ އަޅުގަނޑުމެންނާ އެކުގަ ހަމަ މި ޕްރޮގްރާމުގަ އިތުރު އެހެން މެހުމާނުން ވެސް ބައިވެރިވެ ވަޑައިގަންނަވާ ކަމީ ހަމަ އަޅުގަނޑުމެންނަށް ލިބިގެންދާ ވަރަށް ބޮޑު ހަމަ އުފަލެއް. އެހެން އެކަން ތިބޭފުޅުންނަށް ހަމަ ބަޔާންކޮށްލަދޭން ބޭނުންވޭ. އެގޮތުން އަޅުގަނޑުމެންނާއެކު މިރޭގެ މި ޕްރޮގްރާމްގަ ބައިވެރިވެ ވަޑައިގަންނަވާނެ، މެހުމާނުންގެ ގޮތުގަ ބައިވެރިވެ ވަޑައިގަންނަވާނެ، މިނިސްޓަރ އޮފް އިސްލާމިކް އެފެއާޒް ޑޮކްޓަރ އަޙްމަދު ޒާހިރު ޢަލީ، އަދި ހަމަ އެއާއެކުގަ އައްޝޭޚް ޢަލީ ޒާހިރު ބިން ޤާސިމް، އަދި ހަމަ އެއާއެކުގަ ހަމަ މެހުމާނެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނާއެކުގަ ބައިވެރިވެވަޑައިގަންނަވާނެ ޑޮކްޓަރ އިބްރާހީމް ޒަކަރިއްޔާ މޫސާ. އާދެ، އެ ތިން ބޭފުޅުން ވެސް ހަމަ އަޅުގަނޑުމެންނާއެކުގަ ހަމަ މި މައުޟޫޢުގެ ތެރޭގަ ތިބޭފުޅުންނާ ހަމަ އިތުރު މައުލޫމާތުތައް ހަމަ ހިއްސާ ކުރުމުގަ ބައިވެރިވެވަޑައިގަންނަވާނެކަން ހަމަ މި ފުރުސަތުގަ ހަމަ ހަނދާންކޮށްލަދެން. ކޮންމެއަކަސް، ޝޭޚް ތި ކުރިން ފާހަގަ ކުރެއްވި ފަދައިން މި އަޅުގަނޑު ކުރިން ދަންނަވާލި އާޔަތް، "وما خلقت الجن والإنس إلا ليعبدون." މި އާޔަތުގެ، މި އާޔަތާ މެދުގަ އިބްނު ކަސީރު ރަޙިމަހުﷲ ބަޔާން ކުރައްވާފަ މިއޮންނަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚަލްޤުތަކުން ހައްދަވާފަ މިވަނީ ހަމަ އެކަނި އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާޔަށް އަޅުކަން ކުރުމަށޭ. އާދެ، އެއީ އަސްލު. "ليعبدوه وحده لا شريك له." އަދި އެއިލާހަށް ޝިރުކު ކުރުމެއް ނެތި. ޝޭޚް ދެންމެ ތި ފާހަގަކުރި ދެއްކުންތެރިކަން މި ވަންނަނީ ޝިރުކުގެ ތެރެއަށް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފައެއްނޫންތޯ؟ މި "أخوف ما أخاف عليه الشرك الأصغر." އެހެންވީމަ، އެންމެ މި ކުޑަ ޝިރުކަކީ އެއީ އެކަލޭފާނު ބިރުވެތިވަޑައިގަންނަވާ ކަމެއްކަމަށް، އެ ކުޑަ ޝިރުކަކީ ކޮބައިކަން ބަޔާންކޮށްދެއްވި ހިނދު އެކަލޭފާނު ބަޔާން ކުރައްވަނީ الرياء، އެ ދެއްކުންތެރިކަން. އެހެންވީމަ މި އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނާ ސަމާލުވާން ޖެހޭނެ ކަމެއް. އެހެންވީމަ ދެއްކުންތެރިކަމުން އެއްކިބާވާން ޖެހޭނެ. ދެން އިބްނު ކަސީރު ބަޔާން ކުރައްވާފަ މިއޮންނަނީ، މިދެންނެވި ބީދައިން މީހަކު އެ ކިޔަމަންތެރިވެ، ﷲ އެ އެންގެވި ގޮތުގަ އެ އަޅުކަން ކޮށްފިއްޔާ، ﷲ އެމީހަކަށް އެންމެ ފުރިހަމަވެގެންވާ ޖަޒާ ދެއްވާނެ. އަދި ހަމަ އެއާއެކުގަ އެ އުރެދިއްޖެ ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެ ގަދަވެގެންވާ، ގަދަފަދަވެގެންވާ ޢަޛާބު އެމީހަކަށް ހުއްޓޭ. އެހެންވީމަ މީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެއްކަން އަޅުގަނޑުމެންނަށް ހާމަވެގެން މި ދަނީ. އާދެ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ހުރިހާ އަޅުކަމެއް، މި ދީނުގަ އައިސްފަވާ ހުރިހާ އަޅުކަމެއް ކުރާނެ ގޮތް ދެއްކެވި، އުއްމަތަށް އުނގަންނަވައިދެއްވި. އެކަލޭގެފާނު ނަމާދުވެސް އެއްދުވަހަކު މެންދުރު ނަމާދު އިނގޭ، ފަރުޟު ނަމާދެއް އިނގޭތޯ، މެންދުރު ނަމާދު އެކަލޭގެފާނުގެ މިންބަރުކޮޅު މަތީގަ ހުންނަވައިގެން ކުރެއްވި އިނގޭތޯ. ކުރައްވާފަ އަދި ސަޖިދަ ކުރައްވަން ވީމަ މިންބަރުގެ ތިރިއަށް ވަޑައިގެން މިންބަރުގެ ބުޑުގަ ސަޖިދަ ކުރެއްވި. ޤަހްޤަރާޔަށް ފައިބާ ވަޑައިގެން. އާދެ، އެއީ ކީއްވެތޯ؟ އެއީ އަނެއްކޮޅަށް އެނބުރިއްޖެ ކަމުގަ ވާނަމަ ޤިބްލައަށް ފުރަގަސްދިނީމަ ނަމާދު ބާޠިލްވެދާނެ ދެއްތޯ؟ އެހެންވެގެން. އެކަމު އަޅުގަނޑު ދަންނަވަން މިއުޅެނީ ފަރުޟު ނަމާދެއްގަވެސް އެކަލޭގެފާނު ކީއްވެގެންތޯ އެ އަރާވަޑައިގަތީ މީސްތަކުންނަށް ފެނުމަށްޓަކާ އެކަލޭގެފާނު އެ ކުރައްވާ ގޮތް ދެއްކެވުމަށްފަހު ނަމާދު ނިންމަވާލައްވާ ޙަދީޘް ކުރައްވަނީ، "صلوا كما رأيتموني أصلي." ތިޔަބައިމީހުން ނަމާދު ކުރާށޭ ތިމަން ކަލޭގެފާނު ނަމާދު ކުރައްވަނިކޮށް ތިޔަ ދުށްފަދައިން. އެހެންވީމަ އެގޮތަށް އެކަލޭގެފާނު ކުރެއްވި ގޮތަށް ނަމާދު ކުރައްވަން އެކަލޭގެފާނު އަމުރު ކުރެއްވި. އެއީ އެ ޢަމަލު ޤަބޫލު ކުރެވެން އޮތީ އެކަލޭގެފާނު އުނގަންނަވާ ދެއްވި ގޮތަށް ކަމުގަ. ޝޭޚް، ތިހެން ދެންނެވީމަ ހަމަ އަޅުގަނޑު ހަމަ ހަނދާނަށް މިއަންނަނީ ބައެއްފަހަރަށް އަޅުގަނޑުމެން އެކެ މި ދީނުގަ މި އަޅުކަންތައްތައް ކުރަން އޮތްގޮތް ބަޔާން ކޮށްދެވޭ ހިސާބުން އަޅުމެންގެ ތެރެއިން ވެސް ހަމަ ބައެއް ބޭބޭފުޅުންނަށް ވިދާޅުވެވޭތަން އެބަ ފެނޭ. ޝޭޚު ދުށިން ހެއްޔޭ އެހެން ވެއްޖިއްޔާ؟ ޝޭޚު ދުށިން ހެއްޔޭ އެކަލޭފާނު އެ ނަމާދު ކުރެއްވި ގޮތް؟ އަޅުގަނޑު ދަންނަވާނެ މިހާރު މިތާނގަ އެ އަންނަނީ އެއީ އެކަލޭގެފާނު އަރިހުން އަޞްޙާބުން ދެކިވަޑައިގެންނެވި. އެހެންނޫންތޯ؟ އަޞްޙާބުން ދެކިވަޑައިގެން އަޞްޙާބުން އެބަހުރިނޫންތޯ އެ ބަޔާން ކުރައްވާފަ އެކަލޭފާނު ނަމާދު ކުރެއްވި ގޮތް، އެކަލޭފާނު ރުކޫޢު ކުރެއްވީ މިހެން ކަމާ، ސަޖިދަ ކުރެއްވީ މިހެން ގޮސް މި ހުރިހާ ވާހަކަތަކެއް ބަޔާން ކުރައްވާފަ ހުރި. އެ ވާހަކަތައް އަޅުގަނޑުމެންނާ ހަމަޔަށް އެ އަޞްޙާބު ބޭކަލުންގެ ކިބައިން ނަޤުލުވެގެން އެ އައިސް އޮތް އޮތުން އެއީ އެ ފެނުމަކަށް ނުވާނެތޯ؟ ފެނުން. ޤުރުއާން ނަޤުލު ކޮށްދެއްވި އެބޭކަލުން. އަޅުގަނޑުމެންނާ ހަމަޔަށް ޤުރުއާނާ ފަދައިން ހަމަ އެއޮތީ އެކަލޭގެފާނު ކަންތައް ކުރެއްވި ގޮތްވެސް އައިސް. އިނގޭތޯ؟ ހަމަ ޤުރުއާން ކޮންގޮތަކަށްތޯ އައީ؟ އަޅުގަނޑުމެން ދެކެނުންތޯ ޤުރުއާން ވަޙީ ބާވާލެވުނުއިރު؟ ދެކެ. އާދެ. އަން ހަމަ ޤުރުއާން ހަމަ ލިޔުއްވި ޞަޙާބީން ލިޔުއްވި އިނގޭތޯ؟ އަނެއް ހަމަ އެގޮތަށް މި ޞަޙާބީން ޙަދީޘްތައް ވެސް ލިޔުއްވި، ލިޔުއްވައިގެން ހަމަ މި ތާބިޢީންނަށް ތަބަޢު ތާބިޢީންނަށް ހަމަ ކިޔާދެއްވި. އެންމެ ފަހުން ބޮޑެތި ފޮތްތަކުގަ ހަމަ ޖަމާވެގެން ހަމަ އެ އައީ. ދެން ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެ ބަޔާންކޮށްދެއްވި ގޮތް، އެ ގޮތް އޮންނާނެ ކީރިތި ޤުރުއާން ދެމިއޮތްހާ ދުވަހަކަށް. އެއީ ޤިޔާމަތާ ޖެހެންދެން. އެއީ ކީރިތި ޤުރުއާން ރައްކާތެރިކޮށްދެއްވާނެކަން ﷲ ތަޢާލާ ވަނީ އަންގަވާފަ. ﷲ ވަޙީ ކުރައްވަނީ، إنا نحن نزلنا الذكر وإنا له لحافظون. އެހެންވީމަ އެ ރައްކާތެރި ކުރުމުގެ ތެރޭގައި ވަނީ އެކަލޭގެފާނު ބަޔާންކޮށްދެއްވި އެ ޝަރަޙަ ވެސް. އިނގޭތޯ؟ އެއީ ކީ ﷲ ތަޢާލާ ވަޙީ ކުރަނީ، وأنزلنا إليك الذكر لتبين للناس ما نزل إليهم. މި ޤުރުއާން ތިމަން އިލާހު ތަޢާލާ މި ބާވާލެއްވީ ކަލޭގެފާނު އެ ޤުރުއާނުގަ ވާ އެއްޗެއް ބަޔާންކޮށްދެއްވުމަށޭ. އެހެންވީމަ އެކަލޭގެފާނު ބަޔާންކޮށްދެއްވި ގޮތް، ޝަރަޙަ ކޮށްދެއްވި ގޮތް ނާންނަ ކަމުގަ ވާނަމަ، މާނައަކީ އެބަ އެއްބައި އުނިވޭ. ދެން އަނެއްކާ މި ވަޙީގެސް ދެވައްތަރެއް މިއޮތީ. އެހެންނޫންތޯ؟ وما ينطق عن الهوى إن هو إلا وحي يوحى. އެކަލޭގެފާނު އެ ވިދާޅުވާ ބަސްފުޅަކީ ވެސް ﷲ ތަޢާލާ އެ އުނގަންނަވާދެއްވި ވަޙީ، ބާވާލެއްވި ވަޙީ ދެއްތޯ؟ އެހެންވީމަ އެއީ ހަމަ މި ދެ ވަޙީއެއް މިއޮތީ، އެއީ ކީރިތި ޤުރުއާންގެ ވަޙީއާ އަދި އެކަލޭގެފާނު އެ ބަޔާންކޮށްދެއްވި ސުންނަތުގެ ވަޙީއާ. އެހެންވީމަ އަނެއްކޮޅު އަޅުގަނޑުމެން އެނގޭނުތޯ އެކަލޭގެފާނު އެ ވަޑައިގެންނެވީ ޙައްޤު ތެދާގެންކަން. والذي جاء بالصدق وصدق به أولئك هم المتقون. މި އާޔަތުން އަޅުގަނޑުމެންނަށް އެބަ އެނގެންދޭ. ހަމައެއާއެކު ޝޭޚް އަޅުގަނޑު ހަމަ ތި ނަމާދު ކުރާ ގޮތް އެކަލޭގެފާނު ކުރައްވާފަ އަޅުގަނޑުމެން އުއްމަތަށް ބަޔާން ކުރައްވާފަ ހަމައެކަނި ދޫކޮށްލެއްވީކީ ނޫންތޯ؟ ހަމަ އެހެން ޢަމަލުތައް ވެސް ހަމަ އެކަލޭގެފާނު ކުރައްވާފަ. މިސާލަކަށް ބަލަމާ ހިނގާ ޙައްޖާ މެދުގަ އެކަލޭގެފާނު މި ބަޔާން ކުރައްވާފަ މިއޮތީ خذوا عني مناسككم. އާދެ، ޝޭޚް ބައްލަވާ އެ ޙައްޖަތުލް ވަދާޢުގަވެސް އެކަލޭގެފާނު ހިޖުރައިން މި 9 ވަނަ އަހަރުގަ ފޮނުއްވި މި އަބޫބަކުރުގެފާނު ޙައްޖުގެ އަމީރެއްގެ ގޮތުގަ ދެއްތޯ؟ އަދި އެނޫންވެސް އިތުރު ޞަޙާބީން އަބޫބަކުރުގެފާނާ އެއްކޮށް ފޮނުއްވި. އަދި އިޢްލާން ކުރެއްވި އަންނަ އަހަރުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙައްޖު ކުރައްވާނެ. އިނގޭތޯ؟ އެއީ ކީއްވެ؟ މީސްތަކުން އެކަލޭގެފާނު ކުރައްވާ ގޮތް ދެއްކެވުމަށްޓަކާ، އިޤްތިދާވުމަށްޓަކާ އެ އިޢްލާން ކުރެއްވި. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަންނަ އަހަރުގަ އެންމެނާގެން ޙައްޖު ކުރައްވާނެ އިމާމްވެ. އަމީރުލް ޙައްޖުގެ އަމީރު ޙައްޖު. އާދެ. ބައްލަވާ އެކަލޭގެފާނު މި މަދީނާގެ ޒުލްޙުލައިފާއިން އިޙްރާމް ބަންނަވައިގެން އެކަލޭގެފާނުގެ ސަވާރީއަށް އަރާ ވަޑައިގެންނެވީމާ، ޖާބިރުގެފާނު މި ރިވާ މި ކުރައްވަނީ އެކަލޭގެފާނުގެ ޙައްޖު ދެއްތޯ؟ ވިދާޅުވަނީ އެކަލޭގެފާނު ކުރިފުޅު މަތިން، އަނެއް ކުރިފުޅު މަތިން އަނެއް ލޮލުގެ ކޮޅުނެތް ކޮޅަށް މީހުންތައް ވިޔޭ. އެކަލޭގެފާނުގެ ފަހަތްޕުޅުން ލޮލުގެ ކޮޅުނެތް ކޮޅަށް މީހުން ތިއްބޭ. ދެއްތޯ؟ ގާތްގަނޑަކަށް ޞަޙާބީން އަނެއް 1 ލައްކަ އެތައް ޞަޙާބީން އެ ޙައްޖުގަ ބައިވެރިވި ކަމަށް. ދެއްތޯ؟ އެހެންވީމަ އެ ޞަޙާބީންނަށް ވެސް ދެއްކެވުމަށްޓަކާ، އެއްކަލަ އަޅުގަނޑު ކުރިން ދެންނެވިހެން ނަމާދު ވެސް އެއްކަލަ މިންބަރުކޮޅު މަތީގަ ދެއްކެވި ފަދައިން، ޙައްޖުގެ ތެރޭގަ އެކަލޭގެފާނު ޠަވާފު ކުރެއްވިއޭ އިނގޭތޯ، ސަވާރީ މަތީގަ އެސް މީސްތަކުންނަށް އެ ޠަވާފު ކުރާ ގޮތް ދެއްކެވުމަށްޓަކާ. އެހެންވީމަ އެތާނގައި އަސްލު އުނގަންނައިދިނުމެއް ނޫންތޯ؟ އުނގަންނައިދިނުމުގެ ގޮތުން އިނގޭތޯ؟ ދެއްކުންތެރިކަމެއް ނޫނެއް ނޫންތޯ؟ އާދެ، ވަރަށް ގިނަ ޢަމަލުތައް އެގޮތަށް ޙައްޖުގެ ތެރޭގަވެސް މީސްތަކުންނަށް ދައްކަވަން ވެގެން އެކަލޭގެފާނު ހަމަ ކުރައްވާފަ ޙަދީޘް ކުރައްވަމުން ވަޑައިގަތީ، خذوا عني مناسككم، خذوا عني مناسككم، ތިޔަބައިމީހުން ތިމަންކަލޭގެފާނުގެ އަރިހުން މި ޙައްޖުގެ އަޅުކަންތައް މަނާސިކުތައް އުނގެނޭށޭ. އެހެންވީމަ އެ ދުވަހުން ފެށިގެން ވެސް ހަމަ މީސްތަކުން މި ޙައްޖުގެ މަނާސިކު އަޅުކަންތައް ހަމަ އަދާކުރުމުގަ ހަމަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ އިރުޝާދު ދެއްވާފައިވާ ފަދައިން އެ ޢަމަލު ކުރަމުން ދާކަމީ އެއީ އަޅުގަނޑުމެންނަށް ހަމަ ފެންނަމުންދާ ހަގީގަތް. އެހެންވީމަ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން ދިރިއުޅުމުގެ ޙަޔާތުގަ މިފަދަ ދަތި ދަނޑިވަޅެއް އަޅުގަނޑުމެން ހޭދަކުރަމުން ދާ ހިނދުގަ ވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ އަޅުގަނޑުމެން އެ އަދާކުރަން ޖެހޭ ވާޖިބުތައް އަދާކުރުމުގަ އަޅުގަނޑުމެން ފަރުވާ ކުޑަކުރާ ބައެއްކަމުގަ ވެގެން ނުވާނެ. މި އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ވިސްނަން އެބަޖެހޭ ހަމަ ކިތަންމެ ހަމަ ދަތި ޙާލަތުގަވެސް އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ އެ އަދާކުރަންޖެހޭ ޙައްޤުތައް، އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެ ކިޔަމަންތެރިވާން. އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަ އެބަވޭ، يا أيها الناس اعبدوا ربكم الذي خلقكم والذين من قبلكم لعلكم تتقون. އާދެ، މި ބަޤަރާ ސޫރަތުގެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި އެންމެ ފުރަތަމަ އަމުރު. މިނޫނީ ކީރިތި ޤުރުއާނުގެ އަމުރެއް ނާދެ، އެންމެ ފުރަތަމަ އަމުރު. އިނގޭތޯ؟ އެންމެހާ މީސްތަކުން. އެންމެހާ އަދި މީސްތަކުންނަށް. ވަކި މުސްލިމުންނަކަށް ނޫން، މުއުމިނުންނަކަށް ނޫން. يا أيها الناس، އެންމެހާ. އެހެންމަ ޝޭޚު އަނެއް ފައްޓަވަން ވެސް އެ ދެންނެވި ގޮތަށް އަސްލު އިންސާނުން ހެއްދެވުމުގެ މަޤްޞަދަކީ އަޅުކަން ކުރަން. އެހެންވެގެން އެންމެ ފުރަތަމަ އަމުރުވެސް މި އަންނަނީ، يا أيها الناس، އޭ އެންމެހާ މީސްތަކުންނޭ، اعبدوا ربكم الذي خلقكم. ތިޔަބައިމީހުން ހެއްދެވި ރައްބަށް ތިޔަބައިމީހުން އަޅުކަން ކުރާށޭ. އޭގެ ފަހަތުން ބަޔާން ކުރައްވަނީތޯ ސަބަބު؟ لعلكم تتقون. ތަޤްވާވެރިވުން. އާދެ، ރޯދާގަވެސް لعلكم تتقون. މި އަޅުކަންތަކުގެ، ތަޤްވާވެރިކަމަކީ ކޮންމެ ޙާލަތެއްގަ ވިޔަސް އަޅުގަނޑުމެން އެ އަޅުކަން ކުރުންމަތީގަ. އެހެންވެގެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، اتق الله حيثما كنت. ތިބާވީ ކޮންމެ ތަނެއްގަ ﷲ އަށް ކުއްތަން. އަޅުގަނޑުމެން ކޮންމެ ޙާލަތެއްގަ ޖެހުނު ކަމުގަ ވީ ނަމަވެސް ޝޭޚް އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ވެރި ރައްބަށް އަޅުކަން ކުރެވޭނެ. އެހެން ނޫންތޯ؟ އާދެ، އާދެ، އާދެ. އާދެ. މި އެހެންމަ އަޅުގަނޑުމެން ކޮންމެ ޙާލަތެއްގަ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ އެ އަޅުކަން އަދާ ކުރުމުގަ ޝަރުޢުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އަންގަވާފައިވާ ގޮތަށް އެ އަޅުގަނޑުމެން އަޅުކަން އަދާ ކުރުމަކީ އެއީ ވަރަށްވެސް މުހިއްމު ކަމެއް ކަމުގަ ވެގެން ދާނެ. އާދެ، މިދެންނެވި ފަދައިން އަޅުގަނޑުމެން އެ އަޅުކަންތައް އަދާ ކުރުމުގަ އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ މަޤްޞަދު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އަޅުކަން ޝަރުޢު ކުރެއްވި މަތިވެރި މަޤްޞަދަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެ ތަޤްވާވެރިވުންކަން. އެ ތަޤްވާގެ މަތީގަ އަޅުގަނޑުމެން ޙަޔާތް ހޭދަކުރުމަކީ އެއީ ވަރަށް ވެސް މުހިއްމު ކަމެއް ކަމުގަ ވެގެން ދާނެ. އާދެ، ކޮންމެއަކަސް މިހާރު އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ މެހުމާނުންގެ ތެރެއިން ބޭފުޅަކާ ގުޅިފަ މިހުރީ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ޝޭޚް، މިރޭގެ މި ޕްރޮގްރާމަށް ހަމަ މަރުޙަބާ ދަންނަވަން. އާދެ، އަޅުގަނޑުމެން މި އަޅުކަމުގެ ވާހަކަ މި ދައްކާލަމުން މިދަނީ އަޅުކަން ކުރުމުގަ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އިޚްލާޞްތެރިވުމާ، ދެން ހަމަ އެއާއެކުގަ މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އެ ސުންނަތުން އެ ސާބިތުވެގެންވާ ގޮތަށް އަޅުކަން ކުރުމުގެ މުހިއްމުކަމުގެ ވާހަކަ މި ދެކެވެމުން މި ދަނޑި. ދެން މި ދަނޑިވަޅު އަޅުގަނޑުމެންނަށް މި ފާހަގަ ކުރެވިގެން ދާ ކަމެއް، އަޅުގަނޑުމެންގެ ޙާލަތު އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ވެސް މަތި މިސްކިތްތަކާ އެއްޗެތި ޖަމާޢަތުގެ ނަމާދު ހުއްޓިފަ. އެހެންމަ މި ރަމަޟާން މަސް ޚާއްޞަކޮށް ތަރާވީސް ނަމާދު ވެސް އަދި ފަރުޟު ނަމާދުތައް ޖަމާޢަތަކު ގާއިމު ނުކުރެވޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެން މިތާނގަ މި ލޮކްޑައުން ވެފަ ތިބި ބަޔަކު މިތާގަ ތަރާވީސް ނަމާދު ކުރަމުން މިދަނީ. ދެން އެ ތަރާވީސް ނަމާދު ޓީވީން އެބަ ދެއްކޭ، އަދި ބައެއް ފަހަރު މި ސައުދީގަ އެ ކުރާ ތަރާވީސް ނަމާދު ވެސް އެބަ ޓީވީން ދެއްކޭ. އެ ދައްކާ ގަޑީގަ އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް ބޭފުޅުން އެކަ ޓީވީއަށް ތަބާވެގެން އެ ނަމާދު ކުރާތަން އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. ނުވަތަ އެއާމެދުގަ އެބަ މީހުން ސުވާލު އެބަ އުފައްދާ. ޝޭޚް، މިކަމާ ދޭތެރޭގަ މި ކީކޭތޯ މި ވިދާޅުވާނެ؟ ޝުކުރިއްޔާ އިނގޭތޯ ވަރަށް ބޮޑަށް. بسم الله، الحمد لله، والصلاة والسلام على رسول الله. މި ހަގީގަތުގަ މި ނަމާދުގެ ކަންތައްތަކަކީ އަޅުގަނޑުމެންނަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު ދައްކާދެއްވާފައިވާ ގޮތަށް ކުރަންޖެހޭ ކަމެއް. އިނގޭތޯ؟ އެހެންވީމަ، މި އޭގެ ދަށުން އަޅުގަނޑުމެން ނަމާދުގެ ޖަމާޢަތުގެ ކަންކަން ވެސް އަދާ ކުރަން ޖެހެނީ، ޖަމާޢަތުގެ ނަމާދުގެ ސިފައިގަ އެކަން ހަމަޖެހިފަ އޮންނަ ގޮތަށް. ޖަމާޢަތުގެ ނަމާދު މި އޮންނަނީ އެ ޖަމާވުމުގެ މާނައިގެ ތެރޭގަ. އެހެންވީމަ މިސްކިތަށް އެއްވެ ޖަމާޢަތެއްގަ ނަމާދު ކުރުން، އެންމެން އެއްތަނެއްގަ ނަމާދު ކުރުން. އެ މަފްހޫމު މިއީ އަސްލު ހަގީގަތުގަ ޖަމާޢަތެއްގަ ނަމާދު ކުރުމަކީ. އެއާ ޚިލާފަށް ޓީވީއަކަށް ނުވަތަ ރޭޑިއޯއަކަށް ތަބާވެގެން، އެ ޖަމާޢަތުގަ ބައިވެރިވެގެން ނަމާދު ނުކުރެވޭނެ. އެގޮތަށް ކުރާ ނަމާދު ޞައްޙައެއްވެސް ނުވާނެ. ޢިލްމުވެރިން އެގޮތަށް މި ދުނިޔޭގެ މަޝްހޫރު ޢިލްމުވެރިން ފަތުވާވެސް ދެއްވާފައިވޭ، އެގޮތް އެއީ ހުއްދަ ނޫން ގޮތެއް ކަމަށް. އެއީ ޖަމާޢަތަކަށް މި ވަނީ އިމާމީހާޔާ ޖެހިގެން ސަފްތަކެއް އަތުރާލެވިގެން ހުންނަންޖެހޭ. ކިތަންމެ ދުރަށް ދިޔަ ކަމުގަ ވިޔަސް އެ ސަފުތަކެއް ގުޅިގެންދާ ސަފުތަކެއް ހުންނަންޖެހޭ. މިސާލަކަށް އަޅުގަނޑުމެން ރާއްޖެއަށް ބަލާފި ކަމަށް ވަނީ ނަމަ، މާލޭގަ މިސާލަކަށް އިސްލާމް މަރުކަޒުގަ މި ނަމާދު ކުރާ ނަމާދު މި ޓީވީން ދައްކަނީ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެންގެ ގެތައް މި ހުންނަނީ އެތައް މަގެއް ހުރަސްކޮށްފަ މާ ދުރުގަ. އެހެންވީމަ ގެތަކުގަ ތިބެގެން ކުރާ އިރުގަ ނުވާނެ އެއް ޖަމާޢަތެއްގަ ކުރަނީ ކަމަކަށް. ހަމަ އެގޮތަށް ދެން ވިސްނާލިޔަސް މިސާލަކަށް ޙަރަމްފުޅުގަ ކުރާ ތަރާވީސް ނުވަތަ ނަމާދުތައް އެއީ ވަރަށް ދުރުގަ އެ ތިބެނީ. އެހެންވީމަ އެއް ޖަމާޢަތެއްގެ ސިފައެއް ނޯންނާނެ. އެހެންވީމަ އެކަމުގެ ސަބަބާ ހެދި މި އެއް ޖަމާޢަތެއްގަ ނުވަތަ އެގޮތަށް ޓީވީއަށް ނުވަތަ ރޭޑިއޯގަ އަޑުއަހައިގެން ތަބާވެގެން ނަމާދު ޞައްޙައެއް ނުވާނެ. ބައެއް ބޭފުޅުން އެބަހުރި ފާހަގަކުރައްވާފަ، އެކަން އެގޮތަށް ކުރެވޭނަމަ ދެން މިސްކިތްތަކުގެ ބޭނުމެއްވެސް ނެތެއް ނޫންހޭ. އާދެ، އާދެ. އިނގޭތޯ؟ އެހެންވީމަ، ހަގީގަތުގަ ނަމާދުގެ ޖަމާޢަތެއްގެ ސިފައެއް ނޯންނާނެ، އެކަން ޞައްޙައެއް ނުވާނެ. ދެން އަނެއް އަދި ހަމަ މިއާއެއްކޮށް ފާހަގަކޮށްލަން އެއްކަމެއް، މި ބައެއް ބޭފުޅުން އެބަ ވިދާޅުވޭ ތިމަންނަމެން ނަމާދު މި ކުރަނީ އަމިއްލައަށޭ. ކޮންމެހެން އިމާމަށް ތަބާވެގެންނެއް ނޫނޭ. އާދެ، އާދެ. އެކަމަކު މި ތިމަންނަމެން ޤުރުއާން އަޑުއަހަނިއްޔޭ އެ އިމާމުގެ ކިޔެވުން ނަމާދު. މިވެސް ހަގީގަތަށް ބަލާފި ކަމަށް ވަނީ ނަމަ ރަނގަޅު ކަމެއް. އެއީ ޓީވީ ނުވަތަ ރޭޑިއޯ މި އަންނަ ކިޔެވުމަކީ އެއީ އެމީހާ އެ ބައިވެރިވާ ނަމާދުން ބޭރުގަ ހިނގަމުންދާ ކަމެއް. އާދެ. އެހެންވެ އެކަމަށް އޭނާގެ ސަމާލުކަން ދީ އެ އަޑުއަހާ އެހެން ހެދުމަކީ ނަމާދުގެ މި އިތުރު އެހެން ދިމަޔަކަށް ނަމާދުގެ ހުރުމަތްތެރިކަމާ ބޭރު އެހެން ދިމަޔަކަށް ދާ ދިޔުމެއް. އާދެ. އެހެންވެ އެކަން ވެސް އެގޮތަށް ކުރެވޭނެ. އަދި ބައެއް މީހުން މި ރަނގަޅުކޮށްލަން ވެގެން ކުރާ ކަމެއްގެ ގޮތަށް އެކަން އެބަ ކުރާ ކަމަށް އިނގޭ. އެހެންވީމަ އެވެސް ރަނގަޅު ގޮތެއް ނޫން. ނަމާދު އަމިއްލަޔަށް އެމީހަކު ކުރަންވީ. އާދެ. އިނގޭތަ؟ އެކަމަކު، މިސާލަކަށް ޙަރަމްފުޅުގަ ކިޔަވާ ކިޔެވުން، ތަރާވީޙް ނަމާދު، ނުވަތަ އިސްލާމް މަރުކަޒުގަ ކިޔަވާ ކިޔެވުން، ތަރާވީޙް ނަމާދު އަޑުއަހަން އެމީހާ ނަމާދުން ބޭރުގަ އަޑުއަހަން އިންނަން. އާދެ. އެމީހާގެ އަމިއްލަ ނަމާދު ގޭގަ ކުރާ އިރުގަ އޭގެ ތެރޭގެ ބައެއްގެ ގޮތުގަ އެކަން ހިމަނައިގެން އެކަން ނުކުރެވޭނެ. އެގޮތަށް ނަމާދު ކުރީމަ ނަމާދު އެއީ ޞައްޙަ ޖަމާޢަތެއްގަ ކުރެވޭ ނަމާދަކަށް ވެސް ނުވާނެ. އާދެ، ޝޭޚް ހަމަ ވަރަށް ފުރިހަމަޔަށް ތަފްޞީލުކޮށް ތި ބަޔާންކޮށްދެއްވީ. ދެން ހަމަ އެއާއެކުގަ ޝޭޚް މި ދަނޑިވަޅުގަ ހަމަ އަޅުގަނޑު ހިތަށް މިއަރަނީ އަޅުގަނޑުމެންގެ ތެރޭގަ ޚާއްޞަ ގޮތެއްގަ މި ކަމުގަ، މި މަސައްކަތްތަކުގަ ޚާއްޞަކޮށް ކޮވިޑުގެ ހާލަތުގަ ނަރުހުންނާ ޑޮކްޓަރުން ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރައްވަމުން އެ ގެންދަވަނީ. އެބޭފުޅުންގެ މި މަސައްކަތުގަ އެބަ ތުރުކުރައްވާ މި ޕީޕީއީގަ މި ވާހަކަ ރައްކާތެރިކަމުގެ ހެދުމެއް މި ތުރުކުރައްގެން މި އުޅުއްވަނީ. ބައެއް ބޭފުޅުން ވިދާޅުވޭ މި ހެނދުނު އެ ލާ ގޮތަށް ގޮސް ރޭގަނޑު 11 12 ޖަހަންދެން ވެސް މި 18 ގަޑިއިރު ނުވަތަ އެއްވުރެސް ގިނަ ވަގުތު ވަންދެން ހަމަ އެ ހެދުން ލައިގެން އުޅެން އެބަ ޖެހޭ. އެ ނުވެ ބޭލޭ. އެހެން ވަރަށް ގިނަ އުނދަގޫތަކެއް އެބަ ކުރޭ. އެހެންވީމަ ނަމާދު ކުރުމުގަ އެފަދަ ހާލަތުގަ މި ވުޟޫ ކުރުމާ ނުވަތަ މި ޖަމުޢު ކުރުން ފަދަ ކަންތައްތައް މި ކުރެވޭނެ ކަމެއްތޯ ނޫނީ މިކަމުގަ ދީނުގަ އޮތް ގޮތް މި އަޅުގަނޑުމެންގެ މި ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް ބަޔާންކޮށްދެއްވާނަންތޯ؟ އާދެ، ވަރަށް ޝުކުރިއްޔާ. ވަރަށް މުހިންމު މި ސުވާލެއް. ސުވާލަކީ ހަގީގަތުގަ މި ހާލަތުގަ މި ފްރަންޓް ލައިނުގަ މަސައްކަތް ކުރާ އަދި މި ހާލަތުން އަރައިގަތުމަށްޓަކާ ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރައްވާ ޞިއްޙީ ދާއިރާގެ ބޭފުޅުންނާ އަދިވެސް މި ސިފައިންނާ ޕޮލިހުންނާ އަދިވެސް އެނޫން އެކި ފަރާތްތައް. ފުރަތަމަ ކަމަކަށް ހަމަ ﷲ ޙަޟްރަތުން ދުޢާ ދަންނަވާ މި އަޅުގަނޑުމެންގެ ތެރޭގަ ފްރަންޓް ލައިނުގެ ގޮތަށް މަސައްކަތް ކުރައްވާ ހަމަ ހުރިހާ ބޭފުޅުންނަށް ﷲ ރައްކާތެރިކަން ދެއްވުމަށް. އަދި ހަމަ އެއާއެކުގަ އެބޭފުޅުން އެ ވަޑައިގަންނަވާ ޤުރުބާނީ، އެ ބުރަ މަސައްކަތް ﷲ ތަބާރަކަ ވަތަޢާލާ މި ރޯދަމަހުގެ ހެޔޮ ޢަމަލެއްގެ ގޮތުގަ ﷲ ޤަބޫލު ކުރެއްވި. އާދެ، ﷲ ލައްވާށި އެފަދައިން. އިނގޭތޯ. ދެން އޭގެ މި ސުވާލަށް އެނބުރި ދާއިރުގަ މި އަޅުގަނޑު ހަމަ ދަންނަވާލާނީ، އިސްލާމް ދީނަކީ ލުއިފަސޭހަ، ހުރިހާ ހާލަތަކަށް، ހުރިހާ ވަގުތަކަށް، ހުރިހާ ތަނަކަށް އެންމެ އެކަށީގެންވާ ގޮތަށް ﷲ ބާވާލައްވާފައިވާ ފުރިހަމަ ނިޒާމެއް. އެހެންވީމަ، މި ހެދުން ތުރުކުރައްވައިގެން އެހާ ގިނަ ވަގުތު ހޭދަކުރަން ޖެހޭ ނުވަތަ މަސައްކަތުގެ ގޮތުން ވަރަށް އަވަދި ނެތި އުޅެން ޖެހޭ ހާލަތްތައް ހަމަ މި ރަށުގަ ގާއިމު ހުރިކަމުގަ ވިޔަސް، އެމީހަކަށް ނަމާދު ވަގުތަށް އެ ވަގުތުގަ މި ވަގުތު ގެއްލުމުގެ ކުރިން އަދާކުރަން ދަތި އުނދަގޫ ހާލަތު މެދުވެރިވާ ކަމަށް ވަނީނަމަ، އަޅުގަނޑު ގަބޫލުކުރަނީ ބައެއް ބޭފުޅުންނަށް އެކަހަލަ ހާލަތު މެދުވެރިވުން އެކަށީގެންވޭ މި ހާލަތު ހައްލު ކުރައްވާ އިރުގަ. އެހެން މެދުވެރި ވެއްޖެ ކަމަށް ވަނީ ނަމަ، މި ގަސުރު ކުރުމެއް ނެތި، މާނައަކީ ކުރުކުރުމެއް ނެތި، ނަމާދު ޖަމުޢު ކުރެވިދާނެ. އިސްލާމް ދީނުގެ އެބަހުރި ލުއި. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެއްފަހަރެއްގަ މި މަދީނާގަ މި ބަލިމަޑުކަމަކާ ނުލާ ނުވަތަ ވާރޭ ވެހުމަކާ ނުވަތަ ބިރުވެރިކަމަކާ ނުލާވެސް ނަމާދު ޖަމުޢު ކުރައްވާފަ އެބަހުރި އެއްފަހަރެއް. ޢިލްމުވެރިން ވިދާޅުވަނީ އެއީ އުއްމަތަށް އުނދަގުލެއް ނޯތުމަށް ޓަކާ އިތުރު އެކަލޭގެފާނު ކުރެއްވި ކަމެކޭ. އެހެންވީމަ، މިފަދަ ހާލަތެއްގަ އަމްދުން މީގެ ޕޮއިންޓަކަށް ވިސްނަންވީ، ނަމާދު ވަގުތު އޭގެ ޒާތުގަ، އޭގެ ވަގުތުގަ އަދާކުރަން ދަތި އުނދަގޫ ހާލަތު މެދުވެރިވެ ގޮތްހުސްވާ ކަހަލަ ހާލަތަކަށް އެމީހާގެ މަސައްކަތް މިފަދަ ޚިދުމަތެއް ކުރާ އިރުގަ ގޮއްސި ކަމަށް ވަނީ ނަމަ، އެމީހާ ނަމާދު ޖަމުޢު ކުރާނެ. ދެން ނަމާދު ޖަމުޢު ކުރުމުގެ މި ދަންނަން ޖެހޭ ކަމަކީ، ނަމާދު ޖަމުޢު މި ކުރެވެނީ މެންދުރާ ޢަޞުރާ ޖަމުޢު މި ކުރެވެނީ. ދެން މަޣްރިބާ ޢިޝާޔާ ޖަމުޢު މި ކުރެވެނީ. މި މަޣްރިބު ނަމާދާ ޢަޞުރު ނަމާދަކާ ޖަމުޢު ނުކުރެވޭނެ. ފަތިސް ނަމާދަކާ އެހެން ނަމާދަކާ ޖަމުޢު ނުކުރެވޭނެ. އެހެންވީމަ ޖަމުޢު ކުރެވޭ ނަމާދުތައް އެގޮތަށް ޖަމުޢު ކުރެވިދާނެ އެ ހާލަތުގަ. އެހެންވީމަ އެއީ ލުއި ފަސޭހަ ކަމެއް މި ދަތި އުނދަގޫ ހާލަތުގަ އެކަމުގަ މަސައްކަތް ކުރާ ބޭފުޅުންނަށް. ދެން ވުޟޫ ކުރުމުގެ ކަންކަން ހަގީގަތުގަ ހަމަ މި ވުޟޫއަކީ މި ނަމާދުގެ ޝަރުޠެއް، ޞައްޙަވުމުގެ ޝަރުޠެއް. އެހެންވީމަ ވުޟޫ ކުރައްވަން ވާނީ، ވުޟޫ ކުރައްވާފަ މިގޮތަށް ޖަމުޢުކޮށްގެން ކޮންމެ ވަގުތެއްގަ އަޅުގަނޑު މިދެންނެވި ނުކުތާއަށް ބަލާއިރުގަ، ކޮންމެ ނަމާދު ވަގުތެއްގަ އެ ނަމާދެއް އަދާކުރަން ދަތި އުނދަގޫ ހާލަތު ވަރަށް ބޮޑަށް މެދުވެރިވެއްޖެ ކަމަށް ވަނީ ނަމަ، އެގޮތަށް އެމީހަކު އެބޭފުޅަކު ޖަމުޢު ކުރައްވާނީ ހަމަ ވުޟޫ އެއްޗެއް ކުރައްވާ. އޭރަށް ވަރަށް ގިނަ ވަގުތު އެބޭފުޅަކަށް މި ހެދުން އަނެއްކާވެސް ނުބާލާ ނުވަތަ މި އެދުވި ހާލަތެއްގަ ހުންނަ ފުރުސަތު ލިބިގެންދާނެ. ޝޭހު، މިސާލަކަށް މި އަނެއް ސިފައިންނާ ފުލުހުންނާ އަދި މި ޑެލިވަރީގަވެސް އެބަ އުޅުއްވާ ވަރަށް ގިނަ ބޭފުޅުން. އެހެންވީމަ އެފަދަ ބޭފުޅުންވެސް އެފަދަ ހާލަތެއް މެދުވެރި ވެދާނެ ދެއްތޯ؟ އާދެ، އާދެ. މިހާރު ހަމަ މި ވަރަށް ބުރަ މަސައްކަތެއް. އިނގޭތޯ އަޅުގަނޑުމެން އަނެއްހެން މި ހަމަ ޝުކުރުވެރިކަމާއެކު އަޅުގަނޑުމެން ބަލާގަންނަން ޖެހޭ ވަރަށް ބުރަ މަސައްކަތެއް އެބޭފުޅުން ކުރައްވަނީ. އިނގޭތޯ އެކި ތަންތާނގަ މި ބޭފުޅުންގެ ހުދު އާއިލާތައް ޤުރުބާން ކޮށްފަ، ފުރާނަ އަތްމައްޗަށް ލައިގެން ބޭފުޅުން ކުރައްވާ މަސައްކަތުގެ ތެރޭގަ ހަމަ ވަރަށް އަވަދިނެތިކޮށް އުޅެން ޖެހޭނެ ކަމަށް އަޅުގަނޑަށް ތަޞައްވަރު ކުރެވެނީ. އެ ހާލަތުގަ ހަމަ މި އެބޭފުޅަކަށް ނަމާދު ވަގުތުގަ އެ ވަގުތު އަދާކުރަން ދަތި އުނދަގޫ ބޮޑު ބުރައެއްގެ ގޮތުގަ ނުވަތަ ވަރަށް އެއީ ކުރަން ފަސޭހަ ކަމެއް ނޫން ގޮތަށް މެދުވެރިވަންޏާ ދެން ޖަމުޢު ކުރުމަކަށް ދާންވާނެ. އެހެންނަމަވެސް މީގަ ހަމަ ވިސްނާލަން ޖެހޭނެ ވަރަށް ރަނގަޅަށް މި އެއްވެސް ވަރަކަށް މި ތިމާގެ ފަރުވާކުޑަ ކަމެއް، ކަންނެތް ކަމެއް، އެކަހަލަ ވިސްނުމެއްގެ ތެރެއިން ނޫން ޖަމުޢަކަށް ދާން ޖެހޭނީ. ޖަމުޢު ކުރުމަކަށް ދާން ޖެހޭނީ ހަމަ އިޚްލާޞްތެރިކޮށް، ތެދުވެރިކޮށް، ﷲ އަށް ބިރުވެތިވެ ކުރާ އަޅުކަމެއްގެ ގޮތުގަ އެމީހާޔަށް ނަމާދުތައް އޭގެ ވަގުތުގަ މިދެންނެވި މިސާލަކަށް މި ޢަޞުރު ނަމާދާ، މެންދުރު ނަމާދާ، އެ ދެ ނަމާދު މިސާލަކަށް ކޮންމެ ނަމާދެއް އެ ވަގުތުގަ އަދާކުރަން އެމީހާޔަށް އުނދަގޫ ނުކުރެވޭ ކަހަލަ ހާލަތު މެދުވެރިވާ. ބައެއް ފަހަރަށް ބަލިމީހުންނަށް އަޅާލަން ހަދާގެން އެ ޑޮކްޓަރުންނަށް ނުވަތަ ނަރުހުންނަށް ފުރުސަތު ހަމަ ގެއްލިދާނެ. މަޣުރިބު ނަމާދާ އިޝާ ނަމާދަކީ މިހެން އޮންނަ ނަމާދެއް. މަޣުރިބު ނަމާދު ވަގުތަކީ ވަރަށް ކުރު ނަމާދު ވަގުތެއް. އެހެންވީމަ ހާލަތެއް ހަމަ މެދުވެރި ވެދާނެ، ހެދުން ބަދަލުކޮށްގެން ނުވަތަ ހެދުން ބާލާގެން ވުޟޫކޮށް ހަދާގެން މި އެ ނަމާދަކަށް މީހާ ތައްޔާރުވެ ކަން ކުރަން. އެހެންވީމަ އުނދަގޫ ދިމާވީމަ އިސްލާމް ދީނުގަ މި ވަނީ މި އުނދަގޫ ވަމުން ދިޔަ ވަރަކަށް ލުއިފަސޭހަ ބޮޑުވަމުން ތަނަވަސްވަމުން އަންނާނެ. އެހެންވީމަ އެ އުސޫލުގެ ދަށުން މި އެމީހެއްގެ ނަމާދު ކުރަން ވަގުތެއްގަ ދަތި އުނދަގޫ ހާލަތަކަށް އަޅުގަނޑުމެންނަށް ދިމާވެފަ މި އޮން ހާލަތުން އަރާގަތުމަށް ކުރާ މަސައްކަތުގެ ތެރޭގަ އެގޮތަށް ދިމާވަންޏާ އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ އެފަދަ ބޭފުޅަކަށް ޝަރީއަތުގެ ހުއްދަ އިނދެޔޭ، ޝަރީއަތުގެ މަޤްޞަދަކާ ޚިލާފުވާ ކަމެއް ނޫނޭ، އެމީހަކު ނަމާދު ޖަމްޢު ކުރުމަކީ. ޝޭޚް، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްގަ ހަމަ މެހުމާނެއްގެ ހައިސިއްޔަތުން ބައިވެރިވެ، އަޅުގަނޑުމެންގެ ހަމަ ބެލުންތެރިންނަށް ތިޔަ ދެއްވި މައުލޫމާތުކޮޅަށްޓަކާ. އަޅުގަނޑު މި ހިސާބު ހަމަ މި ވަކިވެލާނެ އިނގޭތޯ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ. ޖަޒާކުމުﷲ ޚައިރާ. އާދެ، ޝޭޚް، ދެންމެ ޝޭޚް ޢަލީ ޒާހިރު ފާހަގަ ކުރެއްވި ފަދައިން، އާދެ، މި ކޮންމެ ޙާލަތެއްގަ ވިޔަސް ވެސް އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުކަން އަދާ ކުރަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ އަޅުގަނޑުމެން އަދާ ކުރަން ޖެހޭ އަޅުކަން. އެހެންވެ ދީނުގަ އެ ހުރިހާ ޙާލަތްތަކެއްގަ އަޅުކަން އަދާ ކުރުމުގަ މި ލުއިފަސޭހަ ގޮތްތައް ހުރިކަން ޝޭޚް ދެންމެ އެ ފާހަގަ ކުރެއްވި. އެހެންތަ؟ މިސާލަކަށް އެ ބައްލަވާ، ޝޭޚް ވަރަށް މުހިއްމު ޤާޢިދާއެއް އެ ފާހަގަ ކުރެއްވި އިނގޭތޯ، المشقة تجلب التيسير. ހަމަ މި ތަކްލީފް ޖެހި އުނދަގޫ ވާވަރަކަށް އިސްލާމް ދީން ބާރު އަޅަނީ ލުއިކޮށްދޭ. ﷲ ތަޢާލާ ވަޙީ ކުރަނީ، يريد الله بكم اليسر ولا يريد بكم العسر. އެހެންވީމަ އިސްލާމް ދީން އަންނަ އަސްލު ހަގީގަތު އިސްލާމް ދީނުގެ ލުއިފަސޭހަކަމާ، އެ މަޑުމޮޅިކަމާ، މާތްކަމާ، މި ސަމާޙަތު އަޅުގަނޑުމެންނަށް މިކަހަލަ ދަނޑިވަޅުތަކުގަ ފެނިގެން ދަނީ. ދެން މިސާލަކަށް އެ ޕީޕީއީ ލައިގެން ތިބޭއިރުގަ ފަހަރެއްގަ އެ ބޭފުޅުންނަށް ހީވެދާނެ މިސާލަކަށް މި މޫނުވެސް ބައެއް ފަހަރު އެބަހުރޭ ނިވާކޮށްފަ، އަނގަމަތިވެސް ނިވާކޮށްފަ، މި އަނެއް މި ބޮލުގަ އެ އަޅާ އެއްޗެއްގެ ސަބަބުން އެބަހުރޭ މިސާލަކަށް ނިއްކުރިވެސް ނިވާވެފަ. އެހެން އެ ހާލަތުގަ މިސާލަކަށް ދެން އަންގިޔާ އެއްކޮށް ސަޖިދަވެސް ކުރެވޭނެތޯ، ގުނަވަންތައް ޖައްސަން ޖެހޭނެތޯ، ހަގީގަތުގަ އަނެއް އެ ހާލުގަ ހަމަ މި ސަޖިދަވެސް ކުރެވޭނެ، މި ހަމަ ނަމާދު ފުރިހަމަ ކުރެވޭނެ އެ ހެދުމުގަ އިނގޭތޯ، އެ ފޮރުވުމުގަ އެއްވެސް ކަހަލަ މައްސަލައެއް ނެތް އިނގޭތޯ. އާދެ، މި ޕްރޮގްރާމުގަ ހަމަ އަޅުގަނޑުމެން ކުރިންވެސް ދެންނެވި ފަދައިން އަޅުގަނޑުމެންގެ މެހުމާނުން ހަމަ މި ތިބޭފުޅުންނަށް މައުލޫމާތުތައް ހިއްސާ ކުރުމުގަ ބައިވެރިވެވަޑައިގެން މިދަނީ. މިހާ ހިސާބުން އަޅުގަނޑުމެންގެ ހަމަ މެހުމާނަކަށް މި ޕްރޮގްރާމުގެ ތެރެއިން ބައިވެރިވެވަޑައިގެންފަ މިހުރީ. އާދެ، ޝޭޚް ޒަކަރިއްޔާ އަޅުގަނޑާ ގުޅިފަ މިހުރީ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ވަޢަލައިކުމް ސަލާމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޑޮކްޓަރ، އާދެ، މި ޕްރޮގްރާމްގެ ތެރެއިން އަޅުގަނޑު މި ޑޮކްޓަރ ކޮށްލަން ބޭނުންވަނީ، އަޅުގަނޑުމެން މި ކޮވިޑުގެ ހާލަތު އަޅުގަނޑުމެން މި ހޭދަ ކުރަމުން މިދާއިރު އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ހަމަ ދުވަހަކަށް ދުވަހަށް އޭގަ މި ބަލީގަ، ބަލި އިތުރުވެ، ބަލި ޖެހޭ މީހުންގެ އަދަދު ގިނަވެ، އަދި ހަމަ އެއާއެކުގަ އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ވެސް ހަމަ މި ބަލީގަ މަރުވާ މީހުން އަޅުގަނޑުމެންނަށް ފެނިގެން މި ދަނީ. އެހެންވީމަ މިފަދަ ހާލަތުގަ، މިފަދަ ދަނޑިވަޅެއްގަ އަޅުގަނޑުމެން މި މުސްލިމުންގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެންގެ ވިސްނުމާ، އަޅުގަނޑުމެންގެ ބަހާ އަމަލު މި ބައްޓަން ކުރަން ޖެހޭނެ ގޮތް ކުރުގޮތަކަށް އަޅުގަނޑުމެންގެ ބެލުންތެރިންނަށް ވިދާޅުވެދެއްވާނަންތޯ؟ އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މި ފުރުސަތު ދެއްވީތީ. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله. އާދެ، ޝައްކެއް ނެތް، މިއަދު މުޅި ދުނިޔެއަށް ވެސް ކުރިމަތިވެފަ މިވަނީ ވަރަށް ބޮޑު މުސީބާތެއް އަދި ބޮޑު އިމްތިޙާނެއް. އެހެންވީމަ، މި އިމްތިޙާނުގަ އަޅުގަނޑުމެން މުސްލިމުންގެ ގޮތުގަ ތިބެ، ޢަޤީދާ ވަރުގަދަކޮށް، ﷲގެ ރަޙްމަތަށް އެދި އެކަލާނގެ ޙަޟްރަތުގަ ދުޢާ ދެންނެވުމަކީ ސާބިތުވެ ތިބެންޖެހޭ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަ ފަދައިން، ولنبلونكم بشيء من الخوف والجوع ونقص من الأموال والأنفس والثمرات وبشر الصابرين. މި އާޔަތުގަ އަންގަވާފަ މިވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާގެ ޙަޔާތުގަ ތަފާތު ގޮތްގޮތަށް އިމްތިޙާނު ކުރައްވާނެ ކަމަށް، ބަލިމަޑުކަން ކުރިމަތި ކުރެއްވުމާ، އެކި ކަހަލަ މުސީބާތްތަކާ، ދަތި އުނދަގޫ ޙާލަތްތައް ކުރިމަތި ކުރައްވައިގެން، އަދި ތިމާ އެންމެ ލޯބިވާ މީހެއްގެ ފުރާނަ ތިމާގެ ކުރިމަތީގަ ގެންދަވައިގެން، މި ތަފާތު ގޮތްގޮތުން އިމްތިޙާނު ކުރައްވާނެ ކަން. މި ކަމުގަ އެންމެ ކާމިޔާބު ލިބިގެންވާ މީހުންނަކީ ކެތްތެރިން. އެހެންވީމަ، މިކަހަލަ ދަތި އުނދަގޫ ޙާލަތެއް ކުރިމަތިވީމަ، އަޅުގަނޑުމެން މާޔޫސް ނުވެ، ﷲގެ ރަޙްމަތުފުޅާ މެދު އެއްވެސް ޙާލެއްގަ މާޔޫސްވެގެން ނުވާނެ. އެކަލާނގެ ރަޙްމަތުފުޅަކީ އެއްވެސް އިމެއް މިނެއް ނެތް ރަޙްމަތުފުޅެއް. އެހެންވީމަ، އެ ތަނަވަސްވެގެންވާ ރަޙްމަތުފުޅަށް އަބަދުވެސް އަޅުގަނޑުމެން އެދި ﷲ ޙަޟްރަތުގަ ދުޢާ ކުރަންޖެހޭ. ހަމަ އެހެންމެ މި މުހިންމު، މި ދެންނެވި މިކަހަލަ ނާޒުކު ދަނޑިވަޅެއްގަ ކަމުގެ ތަޖުރިބާކާރުން ދެއްވަވާ އިރުޝާދުތަކަށް ތަބާވުމަކީ ވަރަށް މުހިންމު ކަމެއް. އާދެ، ޝައްކެއް ނެތް މިކަހަލަ ބަލިމަޑުކަމެއް ކުރިމަތިވެގެން އުޅޭ އިރުގަ، މިކަމުގެ ތަޖުރިބާ ލިބިގެންވާ މީހުންނަކީ ޞިއްޙީ ދާއިރާގެ މީހުން ކަމާމެދު ޝައްކެއް ނެތް. އެހެންވީމަ، އެބޭފުޅުން އެދެއްވަވާ އިރުޝާދުތަކަކީ އެއީ ވަރަށް މުހިންމު އިރުޝާދުތަކެއް ކަމުގަ ދެކިގެން، އެ އިރުޝާދުތަކާ އެއްގޮތްވާ ގޮތުމަތިން ޢަމަލު ކުރަންޖެހޭ. އަޅުގަނޑުމެން މުސްލިމުންނަށް މި އަންގަވާ މިވަނީ ސަބަބުތަކުގަ ހިފުމަށް. އެހެންވީމަ، އެ ސަބަބުތަކަކީ ކޮބައިތޯ؟ ބަލިން ރައްކާތެރިވުމުގެ ސަބަބުތައް އަޅުގަނޑުމެން ބޭނުން ކުރަންޖެހޭ. އަދި ހަމަ އެހެންމެ އަޅުގަނޑުމެންގެ ކިބާގަ އެ ހޭލުންތެރިކަން އުފައްދާ، މިދެންނެވި ކަހަލަ ކަންތައްތަކުން، އެ ބަލިތަކުން ސަލާމަތް ވެވޭނެ ހުރިހާ ފިޔަވަޅުތަކެއް އަޅަންޖެހޭ. އަދި އޭގެ އިތުރަށް މި ދަނޑިވަޅުގަ އެކަކު އަނެކަކަށް އެހީތެރިވެ އަޅާލާ، އަދި އެއްބަޔަކު އަނެއްބައެއްގެ ކިބައިން އެހީތެރިކަން ލިބިގަނެގެން، މި ކަމުން އަރައިގަތުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދުޢާ ދަންނަވާ، އަދި ރަޙްމަތަށް އެދި ދޭންޖެހޭ. އަދި ﷲގެ ޙަޟްރަތަށް އަޅުގަނޑުމެން ރުޖޫޢަވާންޖެހޭ. އަޅުގަނޑުމެން މާޒީގަ ކުރެވިފައިވާ ކުށްފާފަތަކަށް ތައުބާވެ، އިސްތިޣްފާރުކޮށް ދަންނަވަންޖެހޭ. އެހެންވީމަ، މި ދަނޑިވަޅަކީ އިންސާނާގެ މުޅި މާޒީވެދިޔަ ޙަޔާތާ މެދު ވިސްނާ ފިކުރުކޮށް، ހެޔޮމަގަށް މިސްރާބު ކުރުމަށް އޮތް ފުރުޞަތެއް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ރުޖޫޢަވުމަށް އޮތް ފުރުޞަތެއް. އަދި ހަމަ އެހެންމެ، ޞިއްޙީ ގޮތުން ދޭ އިރުޝާދުތަކަށް ތަބާވާން ޖެހޭ ވަގުތެއް މި ވަގުތަކީ. އާދެ، ޝޭޚް، ދެން ހަމަ އެއާއެކު ހަމަ އަޅުގަނޑު މި ހިތަށް އަރަނީ، އަޅުގަނޑުމެންނަށް މި ފެނިގެން ގޮއްސަ އޮތް ތަން މިއޮތީ އެކަ ދުނިޔޭގެ އެހެން ޤައުމުތަކުގަ ވެސް ހަމަ މި ކޮވިޑް މި ބަލި ޖެހޭ މީހުން ގިނަވެގެން ގޮސް ފަރުވާ ދިނުމުގަ މި އުނދަގޫތައް ކުރިމަތިވެ އެބަ އާދެ. ޚާއްޞަ ގޮތެއްގަ މި ނޭވާ އުނދަގޫ ވެއްޖެ ކަމުގަ ވާނަމަ ހިސާބުން މި ޖެހެނީ ހަމަ ވެންޓިލޭޓަރަށް ލާން. އެހެންމަ މި ވެންޓިލޭޓަރަށް ލުމުގަ އަޅުގަނޑުމެންނަށް ފެނިފަ އެބަހުރި ދުނިޔޭގެ ބައެއް ޤައުމުތަކުގަ ވަކި އުމުރަކަށްވުރެ މަތިވެއްޖެ ދެން އެހިސާބުން އެމީހަކު ދޫކޮށްލާތަން ނުވަތަ މި ދާއިމީ ބައްޔަކަށް ބޭސްފަރުވާ ކުރާ ކަމުގަ ވާނަމަ އެފަދަ މީހާ ވެންޓިލޭޓަރަކަށް ލުމެއް ނެތް ވަކި މި ޒުވާނުންނަށް އިސްކަން ދެވިގެން އެގޮތަށް ކަންތައްތައް ކުރެވިފަ އޮތްކަން އަޅުގަނޑުމެންނަށް މި ދުނިޔޭގެ ޤައުމުތަކުގަ މި ހިނގާދިޔަ ކަންތައްތަކުން އަޅުގަނޑުމެންނަށް ފެންނަން އެބައޮތް. ދެން އަޅުގަނޑު ހަމަ ހިތަށް އަރަނީ މިގޮތަށް މިކަންކަން މި ދިޔާމަ އަޅުގަނޑުމެން އިސްލާމް ދީނުގަ ހަމަ އެގޮތަށް ބާއޭ މި ބާރު އަޅަނީ، ދީން ބާރު އަޅަނީ އެގޮތަށް ބާއޭ؟ އާދެ، މި ދަނޑިވަޅާ ގުޅޭގޮތުން ތި ކުރެވޭ ވަރަށް މުހިންމު ސުވާލެއް. މީހުންގެ ތެރޭގަ ވެސް އުފެދުން އެކަށީގެންވޭ. ހަމަ މި މައްސަލައާ ކުރިމަތިވެގެން އުޅޭއިރުގަ މި ޞިއްޙީ ޚިދުމަތްތައް، ވަސީލަތްތައް މަދުކަމާ ހުރެ، މިކަހަލަ މި ވަބާގެ ތެރޭގަ، މި ބަލީގެ ތެރޭގަ އެތައް ބަޔަކު ބަލިވެ ގޮސް، އެއްފަހަރާ ޞިއްޙީ ޚިދުމަތެއް ހޯދަން ޖެހޭ ދަނޑިވަޅެއް އަތުވެއްޖެ ކަމަށް ވަނީނަމަ، ތި ވިދާޅުވި ކަހަލަ ކަންތައްތައް އެބަހުރި ބައެއް ގައުމުތަކު ކުރިމަތިވެފަ. އެކަމަކު، އިސްލާމީ ޝަރީޢަތުގަ އޮންނަ ގޮތަކީ އިނގޭތޯ، އަޅުގަނޑުމެން ހަނދާންކުރަންޖެހޭ ހަޤީޤަތަކީ، އިސްލާމީ ޝަރީޢަތަކީ މުޅި ޝަރީޢަތް ބިނާވެފަ އޮތީ ރަޙްމަތާ، މަސްލަޙަތާ، ޙިކްމަތުގެ މައްޗަށް. މުޅި ޝަރީޢަތުގެ ނިޒާމަކީ އޯގާތެރިކަމުގެ ނިޒާމެއް، ރަޙްމަތާ ކުލުނުގެ ނިޒާމެއް. އެހެންވީމަ، އިސްލާމީ ޝަރީޢަތުގަ އެންމެ މުހިންމު މަޤްޞަދުތަކެއް ގޮތުގަ މިއޮންނަ ކަނޑައަޅުއްވާފަ ހުރި ފަސް މަޤްޞަދެއް އެބައޮތް. އެއީ އިންސާނާގެ ފުރާނަ ސަލާމަތް ކުރުން، ދީން ހިމާޔަތް ކުރުން، އަދި ޢިއްޒަތާ އަބުރު، އަދި ބުއްދި ސަލާމަތް ކުރުން، އަދި މުދާ ރައްކާތެރި ކުރުން. މިދެންނެވި ފަސް މަޤްޞަދުތަކުގެ ތެރެއިން އެންމެ މުހިންމު މަޤްޞަދެއް ގޮތުގަ އެއީ ދެންނެވި ޙާލަތާ ގުޅޭ ގޮތުން. މިހާރު މި ޙާލަތާ ގުޅޭ ގޮތުން އެންމެ އިސްކަން ދޭން ޖެހޭނެ މަޤްޞަދަކަށް މިއޮތީ އިންސާނާގެ ފުރާނަ ސަލާމަތް ކުރުން. އެއީ ސަބަބަކަށް ވަނީ އިންސާނެއްގެ ފުރާނަޔަކީ ވަރަށް އަގުމާތް، ކަރާމާތްތެރި ކުރައްވާފައިވާ ފުރާނައެއް. މީގަ ތަފާތެއް ނުކުރޭ، ކުޑަކުއްޖެއް، ބޮޑުމީހެއް، މުސްކުޅިއެއް، އިސްލާމެއް، ކާފަރެއް، އިންސާނެއްގެ ހައިސިއްޔަތުން އެ ހުރިހާ އެންމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އެ މާތް ކުރައްވާފަ. އެއީ ސަބަބަކަށް ވަނީ އެ އިންސާނާގެ ނަފްސަކީ ﷲ މާތް ކުރައްވާފައިވާ އެއްޗެއްކަން އިސްރާ ސޫރަތުގެ 70 ވަނަ އާޔަތުގަ ﷲ ވަޙީ ކުރައްވާ ވަނީ، "ولقد كرمنا بني آدم." އާދަމުގެ ދަރިން ތިމަން ﷲ މާތް ކުރެއްވެވީމޭ. އެހެންވެ ކޮންމެ ނަސްލެއްގެ، ކޮންމެ ޤައުމެއްގެ، ކޮންމެ ދީނެއްގެ މީހެއްކަމުގަ ވިޔަސް، އެމީހަކީ އެއީ އާދަމުގެ ދަރިއެއްކަމަށް ވަނީނަމަ، އެމީހަކާ ދޭތެރޭގަ އޯގާތެރިކަމާ ކަމޭހިތުމެއް އޮންނަން ޖެހޭ. އަދި ފުރާނަ ސަލާމަތް ކުރުމުގެ މައްސަލާގަ އެއްވެސް ހާލެއްގަ ތަފާތު ކުރެވިގެނެއް ނުވާނެ. އެހެންމަ، މި ތިވިދާޅުވި ކަހަލަ ހާލަތެއް ކުރިމަތި ވެއްޖެ ކަމުގަ ވަނީނަމަ، އެކަމުގަ އަބަދުވެސް އެކަމުގެ އެންމެ ތަޖުރިބާކާރު ޑޮކްޓަރުންގެ ގެންގުޅުއްވާ އެބޭފުޅުންގެ މެޑިކަލް އެތިކްސް އެއީ ހަމަ ހަގީގަތުގައިވެސް އިސްލާމް ދީނުގެ އުސޫލުތަކަށް ފެތިފައިވާ އޭގެ ތެރެއިން ވަރަށް ގިނަ ޕްރިންސިޕަލްތަކަކީ، އުސޫލުތަކަކީ އިސްލާމީ ޝަރީޢަތުގެ ގިއުގަނޑުގެ ތެރެއަށް ފެތިފައިވާ ޕްރިންސިޕަލްތަކެއް، އުސޫލުތަކެއް. އެހެންވީމަ، އެ މިންގަނޑުތަކަށް، އެ އޮންނަ މެޑިކަލް ޕްރިންސިޕަލްސްތަކަށް ތަބާވުމާ އެކީގަ، އިސްލާމް ދީނުގަ މި އޮންނަ އިންސާފާ، އޯގާތެރިކަމާ، ޢަދުލުވެރިކަމުގެ މައްޗަށް ރިޢާޔަތްކޮށްގެން، ވަކި މީހަކަށް އިސްކަން ދިނުމެއް ނެތި، ފުރާނަ ސަލާމަތްކޮށްދިނުމުގަ، އެކަމުގަ އެންމެ ފުރާނަ ސަލާމަތް ކޮށްދެވޭ ގޮތަކީ ކޮބައިތޯ ބަލާ އެގޮތަކަށް އިސްކަން ދޭން ޖެހޭނެ. އެއްވެސް ހާލެއްގަ ޒުވާނަކަށް ވީމާ އިސްކަން ދީފަ، މުސްކުޅިއަކަށް ވީމާ އިސްކަން ނުދީ، ނުވަތަ އިސްލާމަކަށް ވީމާ އިސްކަން ދީފަ، ކާފަރަކަށް ވީމަ އިސްކަން ނުދީ، އެކަހަލަ ތަރުތީބެއް ނޫން ގެންގުޅެން ޖެހޭނީ. އޭގެ ތެރޭގަ ގެންގުޅެން ޖެހޭނީ ތަރުތީބަކީ މިހާރު ތި ކުރެއްވި ސުވާލުގަ މި އަންނަނީ ދެ ހެޔޮކަމެއް ކުރިމަތިވެއްޖެ ކަމަށް ވަންޏާ އޭގެ ތެރެއިން ކޮން ހެޔޮކަމަކަށްތޯ އިސްކަން ދޭނީ. ދެން ނުބައެއް ކުރިމަތިވެއްޖެ ކަމަށް ވަނީ ނަމަ އޭގެ ތެރެއިން އެންމެ ބޮޑު ގެއްލުމެއް ދޫކޮށްލާފަ ކުޑަ ގެއްލުމެއް ކޮބާތޯ ބަލަން ޖެހޭނީ. އެހެންވީމަ، މީގަ ވިސްނަން ޖެހޭ ކަމަކީ، ތި ވިދާޅުވި ގޮތަށް އެއްވެސް ކަހަލަ ޢުމުރަކަށް ބެލުމެއް ނެތި، އިންސާނެއްގެ އެ ފުރާނަޔަކީ މާތްކުރައްވާފައިވާ އެއްޗަކަށް ވާތީވެ، އެ ފުރާނަ ސަލާމަތް ކުރެވޭނެ ވިސްނުމަކަށް ބަލާފަ އެ ވިސްނުމެއް ގެންގުޅުމަށް ޖެހޭނެ. އެއީ އިސްލާމީ ޝަރީޢަތުގަ އެބައޮވޭ، درء المفسدة مقدم على جلب المصلحة. މި ޤަވާޢިދު. މާނަޔަކީ، ގެއްލުމެއް ދުރުކުރުން މާ އައުލާކަން ބޮޑޭ، މަސްލަހަތެއް ލިބިގަތުމަށްވުރެ. އެހެންވީމަ، ފުރާނައެއް ސަލާމަތް ކުރަން ޖެހޭ ހާލަތެއްގަ އަބަދުވެސް އިސްކަން ދޭނީ، ކާކުގެ ފުރާނައެއްތޯ ސަލާމަތް ކުރެވޭނީ އޭގެ ޢުމުރަކަށް އަދި އޭގެ ޖިންސަކަށް އަދި އޭގެ ދީނަކަށް، މީހެއްގެ ދީނަކަށް ބެލުމަކާ ނުލާ. އިނގޭތޯ؟ އެއީ އަލްމާއިދާ ސޫރަތުގެ 32 ވަނަ އާޔަތުގަ ﷲ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅުގަ މި އޮންނަނީ، ومن أحياها فكأنما أحيا الناس جميعا. މީހެއްގެ، އިންސާނެއްގެ ފުރާނައެއް ސަލާމަތް ކޮށްދީފި ކަމަށް ވަނީ ނަމަ، އޭގެ މާނަޔަކީ މުޅި ދުނިޔެއަށް އުފަންވާހާ އިންސާނުންގެ ފުރާނަ ސަލާމަތް ކޮށްދެއްވެވިއޭ. މިތާނގަ ވަކި ޖިންސެއް، ވަކި ޢުމުރެއް، އަދި ވަކި ދީނެއް އެއްގޮތަކަށް ވެސް ނެތް. އެހެންވީމަ، ފުރާނަ ސަލާމަތް ކޮށްދިނުމަކީ ވަރަށް މުހިންމު ކަމެއް ކަމުގަ ދެކިގެން، ކޮވިޑް ފަދަ މިކަހަލަ ނުރައްކާތެރި ވަބާއެއް ކުރިމަތިވެގެން އުޅޭ އިރުގަ އަދި ޞިއްޙީ ޚިދުމަތް ލިބިގަތުމަށްޓަކާ އެތައް ބަޔަކު ކުރިމަތިލާގެން އުޅޭއިރު އިސްކަން ދޭނެ ގޮތަކީ ކޮބާތޯ ބެލުމުގަ، އެ ކަމުގެ ތަޖުރިބާކާރުން ނިންމަވަން ޖެހޭނީ ކާކެއްގެ ފުރާނައެއްތޯ މިތާގަ އެންމެ ބޮޑަށް ސަލާމަތް ކުރެވޭނީ. އަޅުގަނޑު ދެކޭ ގޮތުގަ، މިކަމުގަ އެންމެ ފަހު ނިންމުމެއް ނިންމުމަށްވެސް ތިއްބަވާނީ އެކަމުގެ ތަޖުރިބާކާރުންގެ ގޮތުގަ ތިއްބަވާ ޑޮކްޓަރުން. އެހެންވީމަ އަޅުގަނޑު ހިތަށް އަރަނީ އެ ޑޮކްޓަރުން އެފަދަ ހާލަތެއްގަ އަތުވެއްޖެ ކަމަށް ވަނީ ނަމަ، އެންމެ މީހަކު އެގޮތަށް ނިންމުމުގެ ބަދަލުގަ ޑޮކްޓަރުންގެ ޓީމަކުން ނިންމަވާން ޖެހޭނީ މީގެ ތެރެއިން ކާކެއްގެ ފުރާނައެއްތޯ ބޮޑަށް ސަލާމަތް ކުރެވޭނީ. އާދެ، ޝޭޚް ހަމަ ވަރަށް ތަފްސީލުކޮށް ހަމަ ތި ބަޔާން ކޮށްދެއްވީތީ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އިނގޭތޯ އަޅުގަނޑުމެންގެ ހަމަ މި ޕްރޮގްރާމްގަ މެހުމާނެއްގެ ހައިސިއްޔަތުން ބައިވެރިވެ އަޅުގަނޑުމެންގެ ބެލުންތެރިންނަށް، އެހުންތެރިންނަށް ތިޔަ މައުލޫމާތުކޮޅު ހިއްސާ ކޮށްދެއްވި ކަމަށްޓަކާ. އިނގޭތޯ؟ ޝުކުރިއްޔާ. جزاكم الله خيرا. والسلام عليكم ورحمة الله. وعليكم السلام. އާދެ، ޝޭޚް، ދެންމެ ހަމަ ދޮކްޓަރ ފާހަގަކުރެއްވި ފަދައިން އަޅުގަނޑުމެންނަށް ހަމަ ހަގީގަތުގައިވެސް މިދަނޑިވަޅުގަ ހަމަ ވަރަށް ބޮޑަށް ވިސްނޭނެ ހިތަށް އަރާފާނެ ކަންތައްތަކެއްގެ ވާހަކަތައް ހަގީގަތުގައިވެސް ބަޔާން ކުރެއްވި. އެހެންވީމަ އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭނެ، މީގަ އަޅުގަނޑުމެން އިތުބާރު ކުރެވެން ޖެހޭނެ އަސްލު މި ޑޮކްޓަރުންނާ މި މީސް މީހުންނާ މެދު. ބައެއްފަހަރަށް ބައެއް މީހުން އެބަ މިދެންނެވިހެން އެކި ވިސްނުންތަކުގަ އެމީހުންނަށް ފަރުވާ ކުޑަކުރުން ނުވަތަ އިހުމާލުވީއޭ ބުނެ އެ ވާހަކަތައް ދައްކާތަން އަޅުގަނޑުމެންނަށް ހަމަ ފެނިގެން އެބަހުރި. ބައެއްފަހަރަށް އެބަހުރި ހަމަ ޑޮކްޓަރުންނާ ދެކޮޅަށް މި ކޯޓުތަކަށްވެސް ހަމަ އެ ބައެއް ފަރާތްތަކުން ހަމަ ގޮސްފަ. އެހެންވީމަ އެވެސް އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެން އެކަމް ވިސްނަން މި ޖެހެނީ، މީގަ އަޅުގަނޑުމެން ހަނދާން ކުރަން ޖެހެނީ، އަޅުގަނޑު ހަމަ ހިތަށް އަންނަނީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅަށް ޝޭޚް އިނގޭތޯ. މި އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވި ބަސްފުޅު، މި ދުނިޔެއާ ދުނިޔޭގަ ތިބި އެންމެން މީހަކަށް މަންފާއެއް ދޭން މަސައްކަތް ކުރި ކަމުގަ ވީ ނަމަވެސް، ﷲ އިރާދަ ނުކުރައްވާ ކަމެއް ނުވާނެ. އެހެންވީމަ މިފަދަ ދަނޑިވަޅެއްގަ ވެސް އަޅުގަނޑުމެންގެ އެންމެންގެ ވެސް ވިސްނުން ހުންނަން ވާނެ. އެހެންވީމަ އެ ޑޮކްޓަރުން ކުރާނީ މަސައްކަތް، އެ ތައުފީޤު މި ދެއްވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެންވީމަ އަދި ހަމައެއާއެކު ގެއްލުމެއް ދޭން ވެސް މަސައްކަތް ކުރި ކަމުގަ ވީ ނަމަވެސް، ﷲ އިރާދަ ނުކުރައްވާ ކަމެއް ކުރިމަތި ނުވާނެކަން ބަޔާން ކުރައްވާ. އެހެންވީމަ މިފަދަ ޙާލަތުގަ އެ މަރަށް ހުށަހެޅިގެން ދާ މީހާ ހުށަހެޅިދާ ދިއުމަކީ އެއީ ﷲ ގެ އެ މިންވަރުކަން އެއީ އަޅުގަނޑުމެން ހަނދާން ކުރަން ޖެހޭނެ ކަމެއް ކަމުގަ. ވަރަށް މުހިއްމު ކަމެއް އިނގޭތޯ އަޅުގަނޑުމެން އެ ޑޮކްޓަރުންނަށް އިތުބާރު ކުރުން އިނގޭތޯ. އެއީ ހަގީގަތުގަ މިކަހަލަ ދަނޑިވަޅެއްގަ އެންމެ އިސްކޮށް ބަސް ބުނަން ތިއްބެވާ ފަރާތް އިނގޭތޯ އެއީ. މިކަހަލަ ގައުމަށް ދިމާވާ ބޮޑެތި ބިރުވެރިކަމާ، ނާމާންކަމާ، ބަލިމަޑުކަމާ، މިކަހަލަ ކަންތައްތަކުގަ އެ ކަމެއްގެ އިޚްތިޞާޞްގެ އަހުލުވެރިންނަށް ރުޖޫޢަވާން ﷲ ތަޢާލާ އަމުރު ކުރައްވާފަ. ﷲ އަންގަވާނުތޯ، فاسألوا أهل الذكر إن كنتم لا تعلمون. އަދި ހަމައެއާއެކުގަ، وإذا جاءهم أمر من الأمن أو الخوف أذاعوا به. މި أذاعوا به މީ އެ ގޯސްކޮށް ކަންތައް ކުރާ މީހުން، އެ އެކި އެކި ވާހަކަތައް ފަތުރާ، މީހުންނަށް ބިރުވެރިކަން މީހުންގެ ހިތްތަކަށް ވައްދާދީ، މީހުން މާޔޫސްވެ ޕެނިކްވާ ކަހަލަ ވާހަކަތައް ދައްކާ މީހުން ހުންނަނީ ވަރަށް ނުބައި އަސްލު މަގެއް އެ ޚިޔާރު އެ ކުރެވެނީ. އޭގެ ބަދަލުގަ އަސްލު ރުޖޫޢަވާން ޖެހެނީ އެ މި ވެރިކަމުގެ ފަރާތުން އަދި ކަމާ ބެހޭ ފަރާތްތަކުން އެކަމުގަ އެ ކުރާ ކަންތައްތަކަށް އިތުބާރުކޮށް އިނގޭތޯ، އެ ބޭފުޅުން އެ ދައްކާ ވާހަކަތަކަށް ރުޖޫޢަވުން. އެއީ ހަގީގަތުގަ މިކަމުގަ އަޅުގަނޑުމެން ގެންގުޅެން ޖެހޭނެ އުސްލޫބަކީ. އާދެ، އެފަދަ ހާލަތެއްގަ ހަމަ ވަކި ނަސްލަކަށް ބެލުމެއް ނެތި، އާދެ، އިސްލާމް ދީނުގެ ޢަދުލުވެރިކަމާ ސަމާޙަތު އަޅުގަނޑުމެންނަށް ފެނިގެން ދާ ކަމެއް އެއީ. އެފަދަ ހާލަތްތަކުގަ ވެސް ހަގީގަތުގަ ވެސް އެމަ ދުނިޔޭގެ ގައުމުތަކުގަ ކުރިއަރާ ދިޔަ ގައުމުތަކެއްގަ އެގޮތަށް ޢަމަލު ކުރިކަމުގަ ވި ނަމަވެސް، އަޅުގަނޑުމެންނަށް އެނގި ބަޔާންވެ ހާމަވެގެން މި ދިޔައީ އިސްލާމް ދީން ގޮވާލަނީ ޢަދުލުވެރިކަމަށް، އިސްލާމް ދީން ގޮވާލަނީ އިންސާފަށް. އެހެން އެ ޢަދުލު އިންސާފުގެ ތިލަފަތުގެ ތެރެއިން އެ ކަމާ ބެހޭ ފަރާތަކުން އެކަމުގަ އެ ﷲ އަށް ބިރުވެތިވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ވަކީލު ކުރުމާ އެކުގަ އެ އޮންނަ އުސޫލުތަކާ، ޤަވާޢިދުތަކާ، ހަމަތަކުގެ ތެރެއިން އެކަންކަން ކުރުން އެއީ އެންމެ ރައްކާތެރި ގޮތަކީ. އެގޮތުގެ މަތިން އެ ކުރެވޭ ކަންތައް އަޅުގަނޑުމެންގެ ހިތުގެ އަޑިން ޤަބޫލުކޮށް، ﷲ ގެ އެ މިންވަރާމެދު ރުހި ޤަބޫލުވާން ޖެހޭ. އާދެ، މި އަޅުކަމުގެ ވާހަކަ ހަމަ ދެކެވޭ ހިނދުގަ މި އަޅުގަނޑު ހަމަ ހިތަށް އަރަނީ ޝޭޚު، އަޅުގަނޑުމެން ހަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ މި މަތިވެރިވެގެންވާ މާތް މައްސަރު މި އަދާ، މި ހޭދަކުރަމުން ދާ ހިނދުގަ ކޮންމެ ހާލަތެއްގަވެސް އަޅުގަނޑުމެން މި ކެތްތެރިވުން އެއީ ވަރަށް ވެސް މުހިއްމު ކަމެއް ކަމުގަ ވެގެން މިދަނީ. އާދެ، މިހާ ހިސާބުން އަޅުގަނޑުމެންގެ ހަމަ މި ޕްރޮގްރާމުގެ އިތުރު މެހުމާނަކާ މި ގުޅިފަ މިހުރީ އާދެ، އަޅުގަނޑުމެންގެ މިނިސްޓަރ ޑޮކްޓަރ އަޙްމަދު ޒާހިރު ޢަލީ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، މިނިސްޓަރ، މި ޕްރޮގްރާމަށް ހަމަ މަރުޙަބާ ދަންނަވަމުން އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ އަޅުގަނޑުމެން މި ދައްކަނީ މި އަޅުކަމުގެ ވާހަކަ. ދެން އަޅުކަމުގެ ވާހަކަ ދައްކާ ހިނދުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ އެބައޮތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރުމުގަ މި ކެތްތެރިވާން ޖެހޭނެ ވާހަކަ. އެމަ މި ދަތި އުނދަގޫ ހާލަތެއް، ދަތި އުނދަގޫ ވަގުތުތަކެއް އަޅުގަނޑުމެން މި ހޭދަކުރަމުން މި ދަނީ. އެހެންވީމަ މި ދަނޑިވަޅުގަ ވެސް ﷲ އަށް އެ އަޅުކަން ކުރުމުގަ މި ކެތްތެރިވާން ޖެހޭނެ މި ބުނާ ވާހަކަ އަޅުގަނޑުމެންގެ މި އަޑުއެހުންތެރިންނަށް، ބެލުންތެރިންނަށް ބަޔާންކޮށްލަދެއްވަފާނަންތޯ؟ ޝުކުރިއްޔާ. މި އަޅުކަމުގެ ވާހަކަ ދައްކާއިރު އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ކަމަކީ، އަޅުކަމުގެ ދާއިރާއަކީ އަސްލު ވަރަށް ފުޅާ އަދި ތަނަވަސް ދާއިރާއެއް. ދެން މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަހީ ކުރެއްވި އެންމެހާ ކަންތައްތަކާ ދުރުހެލިވެގެން ހުރެ، އިންސާނާ ކުރާ ހުރިހާ ކަންތައްތަކެއް އަޅުކަމުގެ ދާއިރާގެ ތެރެއަށް ވަންނާނެ. ދެން މި އެނގިވަޑައި ގަންނަވާނެ، މިހާރު އަޅުގަނޑުމެން މިތިބީ ވަރަށް ތަފާތު ހާލަތެއްގަ. މި އަޅުކަން ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މައްޗަށް ވާޖިބުވެގެންވާ އަޅުކަންތައްތައް ކުރުމަށް މިސްކިތަށް ދެވޭ ހާލަތެއްގަ ނޫން މިތިބީ. އެކަމަކުވެސް އެ އަޅުގަނޑުމެން އަދާކުރަން ޖެހޭ އެ ނަމާދުތައް ބަރާބަރަށް އަދާކުރަން އެބަޖެހޭ. ފަރުޟު ފަސް ނަމާދު ބަރާބަރަށް އަދާކުރަން އެބަޖެހޭ. އެއީ ރަސޫލާ ބަޔާންކުރައްވާފައިވާ ޙަދީޘެއް މިއީ، މުއުމިނުންނާ ކާފަރުންނާ ދެމެދު ޖަހާލެވޭ އިންފާ އަގަކަމަށް އެއީ ނަމާދަކީ. އެހެންވީމަ ނަމާދަކީ ވަރަށް މުހިއްމު އަޅުކަމެއް. އެއްވެސް ހާލަތެއްގަ ދުލެއް ނުކުރެވޭނެ. މި އެނގިވަޑައި ގަންނަވާނެ ބިރުވެރިކަމުގެ ހާލަތުގަ ނަމާދު ދޫކޮށްލެވޭ އަޅުކަމެއް ނޫން އެއީ. ހަނގުރާމަމަތީގަ ނަމާދު ކުރަން އެބަޖެހޭ. ގަދަވެ ސަލާމަތުން ތިބޭއިރުވެސް، ބަލި ހާލުގަވެސް، މިފަދަ ހާލަތުގަވެސް ހަމަ ގޭގަ ތިބެގެން ފަރުޟު ފަސް ނަމާދު ބަރާބަރަށް އަދާކުރަން ޖެހޭ. ދެން މި އެނގިވަޑައި ގަންނަވާނެ މިހާރު މިއޮތީ އަޅުގަނޑުމެންނަށް މި ވައިރަސްގެ ސަބަބުން ބޭރަށް ނުކުމެވޭ ހާލަތެއްގަ ނޫން. ގޭގަ ތިބެގެން އެ ނަމާދު ކުރަން އެބަޖެހޭ. ދަތި އުނދަގޫ ހާލަތެއް މި. ކެތްތެރިވާން އެބަޖެހޭ. އެނގިވަޑައި ގަންނަވާނެ މި ކެތްތެރިވުމުގެ މާނަޔަކީ އެއީ މި އެ ކަމެއް ދިމާވާ ވަގުތު އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މީހަކަށް މިންވަރު ކުރެއްވި ކަމެއްކަން ރުހި ޤަބޫލުވެގެން އޭނަ އަނެއް ކުރުން. މި ކިޔާނެހާ އެއްޗެއް ކިޔާފަ، ގޮވާނެހާ އެއްޗެއް ގޮވާ ނިންމާފަ، ދެން ތިމަންނަ ކެތްތެރިވީމޭ ބުންޏަކަސް އޭގެ މާނަޔަކީ އެ ކެތްތެރިވުމަކީ ނޫނޭ. އާދެ، އާދެ. ދެން މި ހަމަ އެގޮތަށް އަޅުގަނޑުމެން އަނެއް ބަލާލަން އެބަޖެހޭ މި ގޭގަ ތިބޭއިރު އަޅުކަން އަދާކުރުމުގަ އަޅުގަނޑުމެންގެ އަނބިދަރީންނާ އެންމެން ބައިވެރިކޮށްގެން މި އަޅުކަންތައް ކުރެވޭތޯ. މި އެނގިވަޑައި ގަންނަވާނެ، އަނބިމީހާ ދަންގެއަށް ލެވޭ ދުޢާއަކީ އެވެސް ސަވާބު ލިބޭނެ ކަމެއް. ދަރިންގެ ބޮލުގަ ފިރުމާލުން، ލޯބިން ވާހަކަ ދައްކާލުން، ހިނިތުންވުމާއެކު ގޭމީހުންނާއެކު މުޢާމަލާތް ކުރުން، އެއީވެސް ހަމަ ދަރުމަޔާ ސަވާބު ލިބޭނެ ކަންތައްތައް. ދެން މި ހަމަ އެގޮތަށް ފިރިމީހާއަށް ހެޔޮކޮށް ހިތުމާ، ފިރިމީހާ ދޭތެރޭގަ މުޢާމަލާތް ރަނގަޅަށް ކުރުން. އެއީވެސް ހަމަ އަޅުކަމުގެ ތެރޭގަ ވަންނާނެ ކަންތައްތައް. އެހެންވީމަ މި ކުރީގަވެސް އިޝާރާތް ކުރިހެން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަހީ ކުރެއްވި އެންމެހާ ކަންތައްތަކާ ދުރުހެލިވެގެން އިންސާނާ ކުރާ ހުރިހާ ކަންތައްތަކެއް ވަންނާނެ އަޅުކަމުގެ ދާއިރާއަށް. ދެން މިހާރު ތަރާވީސް ނަމާދު އަޅުގަނޑުމެންނަށް ކުރާކަށެއް މިސްކިތަކަށް ނުދެވޭ. އަޅުގަނޑުމެން މިތިބެނީ ގޭގަ. މި އެނގިވަޑައިގަންނަވާނެ، ސުންނަތް ނަމާދެއް، މުއައްކަދާ ސުންނަތްތަކުގެ ތެރެއިން ހިމެނޭ ސުންނަތެއް މި ތަރާވީސް ނަމާދަކީ. މި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފައިވާ ބަސްފުޅެއް މި، މީހަކު ތަރާވީސް ނަމާދު ޤާއިމުކޮށްފި ކަމަށް ވަނީނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެ ދަރުމަޔާ ސަވާބަށް އުންމީދު ކުރާ ޙާލު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީހެއްގެ އިސްވެދިޔަ ހުރިހާ ފާފަތައް ފުއްސަވާދެއްވާނެ ކަމަށް. މިވަރުގެ މާތް އަޅުކަމެއް މި ތަރާވީސް ނަމާދަކީ ވެސް ރޯދަ މަހު ކޮންމެހެން ކުރަން ޖެހޭ އަޅުކަމެއް. އެހެންވީމަ މި ކަންތައްތައް ވެސް އަޅުގަނޑުމެން ގޭގަ ތިބޭ އިރު ހަމަ ކެތްތެރިކަމާ އެކީގަ މި އަޅުގަނޑުމެންނަށް މިންވަރު ކުރައްވާފައިވާ ކަމެއް ކަމަށް ރުހި ޤަބޫލުވެ، މި ހުރިހާ ކަންތައްތަކެއް އަޅުކަންތައްތަކެއް އަދާކުރުން އަޅުގަނޑުމެން ކުރަން ޖެހޭނެ. އާދެ، މިޝް އަޅުގަނޑު ހަމަ ހިތަށް އަރަނީ މިހާރު މި ދަތި ދަނޑިވަޅުގަ ތިދެންނެވި ފަދައިން އަޅުގަނޑުމެން އެ ކަންތައްތައް އަޅުކަންތަކުގެ ގޮތުގަ މި ﷲ ނަހީ ކުރެއްވި ހުރިހާ ކަންތައްތަކުން ދުރުހެލިވެ ތިބެ، އިލާހު ރުހިވޮޑިގަންނަވާ ކަންތައްތައް ކުރުމުގަ ވަރަށް ގިނަ ކަންތައްތަކެއް ތަޙައްމަލު ކުރުން އެބަ އާދޭ. އެހެންވީމަ މި ބައެއް ފަހަރަށް މިސާލަކަށް ހަމަ އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަދޭ މި ގެޔަށް ބޭނުންވާ އެއްޗެތި މި ބޭރުން ގެނައުމުގަ މިވަގުތު ހަމަ ވަރަށް ގިނަ، ވަރަށް ބޮޑެތި ހަމަ ދަތިތަކެއް ކުރިމަތިވެފަ މި އަންނަނީ. އެހެންވީމަ އަސްލު އެފަދަ ދަތިތަކެއް ކުރިމަތިވެގެން އަންނަ ހިނދުގަ ބައެއް ފަހަރަށް މި ރުންކުރުވާ ގޮތް އެވާ ވުން. އަސްލު އެ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ، ކިހާވަރަކަށް ވިސްނަން ޖެހޭނެ ކަމެއްތޯ އެ؟ މި އެނގިވަޑައިގަންނަވާނެ ޙާލަތު ނިޔާ ކުރާ ގޮތުން، އެ އެއްޗެއް އޯޑަރެއް ދިނީމަ އަޅުގަނޑުމެންނާ ހިސާބަށް އެ އަންނަ އައުން ލަސްވެ، ކަންތައްތައް ދިމާވުން. އެއީ އަޅުގަނޑުމެން ގަބޫލުކުރަން ޖެހޭނެ އެ ޙާލަތާ ގުޅިގެން ދިމާވާ ކަމެއްކަން. މި އަޅުގަނޑުމެން އެކަކު އަނެކަކާ ދޭތެރޭގައި މުޢާމަލާތް ކުރާއިރުވެސް މުޢާމަލާތް ކުރަން މި ޖެހެނީ ރަނގަޅަށް ރިވެތި ގޮތުގަ. މި ހިނިތުންވުމާއެކު ވާހަކަ ދައްކަން މި ޖެހެނީ. މި އެ އެއްޗެއް ގެނައުން ލަސްވާ ކަމަށް ވަނީނަމަ، އަޅުގަނޑުމެން އެމީހަކާ ދޭތެރޭގައި މުޢާމަލާތް ކުރަން ޖެހޭނެ ރަނގަޅަށް. ރުންކުރުވެ، ގޯސްކޮށް މުޢާމަލާތް ކޮށްގެން ނުވާނެ. އަބަދުވެސް މީހުންނާ ދޭތެރޭގަ ރަނގަޅަށް ވިސްނުމަށް ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރެއްވި. އެއީ މި ދިމާވި ދަތި އުނދަގުލެއްކަން، މި ޙާލަތާ ރިޢާޔަތްކޮށް އަނެއް މިހެން ދިމާވާނެކަން ހިތުގެ އަޑިން ރުހި ޤަބޫލުވާން ޖެހޭ. އެހެން ޤަބޫލު އަނެއް ވެވޭ ކަމަށް ވަނީނަމަ، އޭގެ މާނައަކީ އޭނައަށް މި ޙާލަތަށް ކެތްތެރިވެވެނީއޭ. އެ ކެތްތެރި ވެވޭތީވެ، އޭނަ އެކަމަށް ރުހި ޤަބޫލުވެ ރަނގަޅަށް މުޢާމަލާތް ކުރަނީ. ރުންކުރުވެ އެއްޗެހި ކިޔާ ކަމަށް ވަންޏާ އޭގެ މާނައަކީ ޙާލަތަށް ކެތްތެރި ނުވެވެނީއޭ. އޭނަ ޤަބޫލު ނުކުރެވެނީއޭ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މިންވަރު ކުރައްވާފައިވާ ކަމެއް ކަމަށް، ރުހި ޤަބޫލު ވެވޭ ކަމަށް ވަނީނަމަ، އޭނަ ކެތްތެރިވާނެ. މީހުންނާ ދޭތެރޭގަ ކިތަންމެ ދަތި އުނދަގޫ ކަމެއް ދިމާވިޔަސް، ރީއްޗަށް މުޢާމަލާތް ކުރާނީ، އެކަމެއް ޙައްލު ކުރެވޭތޯ މަސައްކަތް ކުރާނީ، ރީތި ބަހުން ރަނގަޅަށް މުޢާމަލާތް. މި އެހެން އެފަދަ ޙާލަތުގަ ހަގީގަތުގަ ވެސް އެކަމުގެ މައްޗަށް ކެތްތެރިވެ، އެ ނަފްސު ކޮންޓްރޯލް ކުރުން އެ ހަމަ ވެގެން ދާނީ މި އަޅުކަމަކަށް ނޫންތޯ؟ އެ އަޅުކަމުގެ ތެރެއަށް ވަންނާނެ. އެ ގޯސްކޮށް މުޢާމަލާތް ކޮށްފިއްޔާ، އޭގެ މާނައަކީ އޭގެ ހަމަ އޭގެ އަނެއް ސަޒާވެސް ލިބޭނެ. އެ ކުރީގަ އިޝާރާތް ކުރި ނަހީ ކުރެވޭ އެންމެހާ ކަންތައްތަކާ ދުރުހެލިވެގެން އެ ކުރާ ހުރިހާ ކަންތައްތައް އަޅުކަމުގެ ދާއިރާގެ ތެރެއަށް ވަންނާނެ. އާދެ، މިނިސްޓަރ ހަމަ ވަރަށް ބޮޑަށް މި ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެންގެ ހަމަ މި ޕްރޮގްރާމުގަ ހަމަ މިރޭސް ބައިވެރިވެ ވަޑައިގެންނެވި ކަމަށްޓަކާ. އެހެންވީމަ މި ހިސާބުން އަޅުގަނޑުމެން ހަމަ ވަކިވެލާނަން. ބައިވެރިވެވަޑައިގެންނެވީތީ ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. جزاك الله خيرا. شكرا. والسلام عليكم ورحمة الله وبركاته. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އާދެ، އަޅުގަނޑުމެންގެ ހަމަ މި ޕްރޮގްރާމް، އާދެ، އަޅުގަނޑުމެން ދެމީހުން މިތާނގަ ފެންނަން އިންކަމުގަ ވިޔަސް ވެސް، އަޅުގަނޑުމެންގެ ފަހަތުން އަޅުގަނޑުމެންނާއެކުގަ އަޅުގަނޑުމެންގެ މެހުމާނުން ހަމަ ބައިވެރިވެ، ތިބޭފުޅުންނާ ހަމަ ވަރަށް ރަނގަޅު މަޢުލޫމާތުތަކެއް އެ ހިއްސާ ކުރަމުން ދިޔައީ. މި ޝޭޚް ދެންމެ އަޅުގަނޑު ހަމަ ފާހަގަކުރެވުނީ، ޑޮކްޓަރ ޒާހިރު، މިނިސްޓަރގެ ވާހަކައިން މި ކެތްތެރިވުން، އަޅުކަން ކުރުމުގަ މި ކެތްތެރިވުމުގެ ވާހަކަ އެ ފާހަގަ ކުރެއްވިއިރުގަ، އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެން އަޅުކަން ކުރުމުގަ ކެތްތެރި ނުވާ ނަމަ، އެ އަޅުކަން އޭގެ އެންމެ ފުރިހަމަޔަށް ކުރެވިދާނެތޯ އަޅުގަނޑު ހިތަށް ހަމަ ވަރަށް ބޮޑެތި ސުވާލުތަކެއް މި އަރަނީ. އެހެންވީމަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މި ބަސްފުޅުތަކުން އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްފަ އެބައޮތް މި ކެތްތެރިވުމުގަ ތިން ދާއިރާއެއް މައިގަނޑު ބަޔާން ކުރައްވާފަ އެބަހުރި. މި އޭގެ ތެރެއިން ހިމެނޭ އެއް ދާއިރާ އެއީ އަޅުކަން ކުރުމުގަ ވެސް އެ ކެތްތެރިވުން. ދެން ހަމަ އެގޮތަށް އަނެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަހީ ކުރެއްވި ކަންތައްތަކުން ދުރުވުމުގަ ކެތްތެރިވުން. އަނެއް ވައްތަރަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރައްވާ ކަންތައްތައް ޤަޟާ ޤަދަރަށް ކެތްތެރިވުން. އެހެންވީމަ ތިން ވައްތަރެއް މިއޮތީ އެއީ ހެޔޮ ކަންތައްތަކުގެ މައްޗަށް ކެތްތެރިވުން، އަދި ނުބައި ކަންތައްތަކުން ދުރުވެ ތިބުމުގަ ކެތްތެރިވުން، އަދި ﷲ ތަޢާލާ މިންވަރު، ހަގީގަތުގަ މިހާރު މި ކޮރޯނާގެ މި ކޮވިޑްގެ ދަނޑިވަޅަކީ މި ތިން ކަމުގަ ވެސް މީހާ އިމްތިޙާން ކުރެވޭ ވަގުތެއް. އަޅުގަނޑު ހަމަ ހިތަށް މިއަރަނީ އެހެން ޝޭޚް. ދެން ނެހީމަ ހަމަ ހިތަށް އެރީ ހަމަ ދެންމެ ޑޮކްޓަރސް ފާހަގަ ކުރެއްވި ފަދައިން މިސާލަކަށް ދެންމެ އަޅުގަނޑު ދަންނަވާލި މިސާލު އެކަމުގެ މައްޗަށް ކެތްތެރިވެ ތިމާގެ ނަފްސު ކޮންޓްރޯލް ކުރީމަ އަޅުކަމަކަށް ވިއްޔޭ. އެއްކަލަ އެކަމަކު އޭގަ މި ރުޅި އިސްކޮށްފަ ހަޅޭލަވާ ނުރުހުމުގެ ބަސް ބުނެވިއްޖިއްޔާ ހަގީގަތުގެ ހިސާބުން ނަހީ ކުރެވި ކަންތަކަށް އަރާގަނެވުނީ، އެކަމުގަ ކެތްތެރިކަން ނެތުނީ. އަނެއްކޮޅުން އެއްކަލަ މުޞީބާތަށް ވެސް ކެތްތެރި ނުވުމަކަށް ނުވާނެތޯ؟ ވާނެ. ދެން ﷲ ތަޢާލާ وبشر الصابرين، އެ މަތިވެރި ދަރަޖަ ވެސް އެ ދިޔައީ ދެއްތޯ އުފާވެރިކަމުގެ ޚަބަރު. إنما يوفى الصابرون أجرهم بغير حساب. އެއްވެސް ހިސާބެއް އެއްލެވުމެއް ނެތި، ގިނަގުނަވެގެންވާ ދަރުމަޔާ ސަވާބު އެއްވެސް މިންގަނޑެއް ނެތި އިނގޭތޯ. އެބައިމީހުންނަށް ﷲ ތަޢާލާ މި ދެއްވަނީ. އަސްލު ރޯދާގެ ވެސް ﷲ ތަޢާލާ އެ ވަކި މިންގަނޑެއް ނެތި ދެއްވަނީ. ރޯދާގެ މައިގަނޑު އެއްޗަކީ ވެސް ދެއްތޯ ކެތްތެރިކަން. މުޅި ރޯދާގެ އަނެއްކާ މީހާގެ އަސްލު ހަގީގަތުގަ އަޚްލާޤުގެ ނާރެހަކީ ވެސް ކެތްތެރިކަން. ދެން މި ރޯދަ މަހަކީ ކެތްތެރިކަމުގެ ދާރު، ކެތްތެރިކަމުގެ މަދަރުސާ. އެހެންވީމަ ވަރަށް ބޮޑަށް ކެތްތެރިކަމާ ގުޅިފަ އަޅުގަނޑުމެން މިވަނީ މި ހާލަތާ، މި އަޅުގަނޑުމެންނަށް މިންވަރު ވެގެން ކަންތައްތަކާ، އަދި އަޅުގަނޑުމެންނަށް މި އައީ ކެތްތެރިކަމުގެ މައްސަރު. އެހެންވީމަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން އެބަޖެހޭ އެކަކު އަނެކަކަށް ވަޞިއްޔަތްކުރަން ކެތްތެރިވުމަށް. ﷲ ވަޙީކުރައްވަނީ، وتواصوا بالحق وتواصوا بالصبر. ޝޭޚް މާން، ތި ހިސާބު ހަމަ އަޅުގަނޑު ހިތަށް އަރަނީ މި ޤުދުސީ ޙަދީޘެއް އިނގޭތޯ. ޤުދުސީ ޙަދީޘެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާ، ވަޙީ ކުރައްވާ މިއޮންނަނީ، إني خلقت عبادي حنفاء كلهم. ތިމަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، ތިމަން ﷲގެ އަޅުން ހެއްދެވީ ބާޠިލު މަގުން އެއްކިބާވެގެންވާ ގޮތުގަ ޙައްޤު ސީދާ މަގުގައި ތިމަން ﷲ އެ ހެއްދެވީ، ބަޔާންކޮށް ފިޠުރަތުގެ އެ ސާފު ގޮތުގެ މަތީގައި ޝައިޠާނާއަށް ތަބާވުމުގެ ސަބަބުންނޭ އެމީހުންގެ ދީނުން މަގު ގެއްލިގެން މިދަނީ. އަޅުގަނޑުމެން މި އަޅުކަމުގެ ވާހަކަ ދައްކާއިރު އަޅުގަނޑުމެން ހީވަނީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ހަނދާން ކުރަން ޖެހޭނެ، ޚާއްޞަކޮށް މި މަސް. އަޅުގަނޑުމެންނަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތަކުން ބަޔާންވެފަ މިއޮންނަނީ މި މަސް ފެށިގެން ދާ ހިނދުގަ މި މާރިދު ޝައިޠާނުންތައް ކަސްތަޅު އެޅުވި ދާ މައްސަރެކޭ މީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ދީނުން އެއްކިބާ ކުރުމަށްޓަކާ އެ ޝައިޠާނާ ކުރާ މަސައްކަތް. އެއީ އިބިލީސް އެދުވަހުވެސް ﷲގެ ޙަޟްރަތުގަ ވަޢުދުވި، لأغوينهم أجمعين إلا عبادك منهم المخلصين. އެހެން އެ އިޚްލާޞްތެރިކަމާ އެކުގަ، ތެދުވެރިކަމާއެކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެ އަޅުކަން ކުރާ މީހަކު ނޫނިއްޔާ އެންމެން މަގު ފުރައްދަން އެސޮރު އޮތީ ވަޢުދު ވެފަ. އެހެން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ އޭނަގެ އެ ވަޢުދު އަޅުގަނޑުމެން އެ ފުއްދިޔަ ނުދީ، ﷲގެ ވަޢުދު، ﷲގެ އަމުރާ އެއްގޮތަށް އަޅުގަނޑުމެން ތަބާވެގެން އެކަން ހެޔޮ ޢަމަލު ގިނައިން ކުރެވޭތޯ ބެލުން އެއީ ވަރަށް ވެސް މުހިއްމު ކަމެއް ކަމުގަ ވެގެން ދާނެ. ޝޭޚް، މި ދަނޑިވަޅުގައި ވެސް އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެން ހަނދާންކޮށްލަދޭން ވަރަށް މުހިއްމު ކަމެއް އެބައޮތް. މި ފިޠުރު ޒަކާތް ދެއްތޯ، މީ ވަރަށް މުހިއްމު. އާދެ، އާދެ. އާދެ. އިބްނި ޢައްބާސް ރަޟިޔަﷲ ޢަންހުގެ ޙަދީޘުން ވެސް އެނގޭ ގޮތުގަ އަޅުގަނޑުމެންގެ މި ރޯދާގަ ހުންނަ އުނި ކަންތައްތައް ފޫބައްދާދީ، އަޅުގަނޑުމެން ރޯދައަކީ މަޤްބޫލް، ﷲ ޙަޟްރަތުގަ ޤަބޫލުވެގެން ރޯދައަކަށް ވުމަށް އެންމެ މުހިއްމު އެއްކަންތައް މި ފިޠުރު ޒަކާތް ދެއްކުން ދެއްތޯ. އާދެ. فرض رسول الله صلى الله عليه وسلم زكاة الفطر طهرة للصائمين ދެއްތޯ. އާދެ. للصائم. އެހެން ރޯދަވެރިޔާއަށް من اللغو والرفث ދެއްތޯ. އާދެ. ބޭކާރު ވާހަކަތަކާ ހަޑިހުތުރު ބަސްތަކުން އެމީހާގެ ރޯދައަށް ލިބިފަ ހުންނަ އުނިކަންތައްތައް ފޫބައްދާދޭ، އަދި އެ ޠާހިރު ކޮށްދޭ، ތަޒްކިޔާ ކޮށްދޭ އެއްޗެއްގެ ގޮތުގަ މި ފިޠުރު ޒަކާތް ވަނީ. އެހެންމަ ހުރިހާ ބޭފުޅުން ވެސް އެކަމަށް ޚާއްޞަ ސަމާލުކަމެއް ދެއްވުން އެ ވަރަށް މުހިއްމު ކަމެއް. އާދެ، ލޮބުވެތި އަޚުންނާ އުޚްތުން، އާދެ، އަޅުގަނޑުމެންގެ ހަމަ މި ޕްރޮގްރާމް ވެސް މިހާރު މިއޮތީ ނިމުމަކާ ހަމަޔަށް އައިސްފަ. އެހެން އަޅުގަނޑު ހަމަ ނިންމާލުމުގެ ކުރިން ހަމަ ދެންމެ ޝޭޚު ވެސް އެ ހަނދާންކޮށްދިން ފަދައިން ތިޔަ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް ހަމަ ހަނދާންކޮށްލަދޭން ބޭނުންވަނީ، އަޅުގަނޑުމެން މި ފިޠުރު ޒަކާތް އަދާ ކުރުމަށްޓަކާ، ފިޠުރު ޒަކާތް ނުދައްކާވާ ބޭފުޅުން އަވަސްވެ ގަންނާށޭ. އެ ފިޠުރު ޒަކާތް ހުއްދަ ވަގުތުގަ އަޅުގަނޑުމެން މި ހަވާލު ކުރަނީ، އަޅުގަނޑުމެން ބަޔަކާ މި ހަވާލު ކުރަނީ. ހަވާލު ކުރެވޭ ފަރާތުން އެ ފިޠުރު ޒަކާތް ދޭންވާ މީހުންނަށް އެ ހަވާލު ކުރެވެނީ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފައިވާ ވާޖިބު ވަގުތުގެ ކުރިން އެ ހުއްދަވެގެންވާ އެ ތިން ދުވަސް ނުވަތަ ދެ ދުވަހުގެ ތެރޭގަ އަންނަ މުއްދަތުގެ ތެރޭގަ. އެ ކަމާބެހޭ ފަރާތަށް ހަވާލު ކުރެއްވުމުގަ ވެސް މިވަގުތު އަޅުގަނޑުމެންގެ ހާލަތު ހުރި ގޮތުން އަޅުގަނޑުމެންނަށް އޮތީ ފައިސާއިން އެކަން ކުރުން. އެހެމަ އެ ފައިސާއިން މި ޒަކާތް ދެއްކުމަށް ކަނޑައެޅިފައި އޮތް އުސޫލުގެ ތެރެއިން އެ ދެއްކުމަށް ހަމަޖެހިފައިވާ ގޮތްތަކުގެ މަތިން އަޅުގަނޑުމެން އަވަހަށް އެ ފިޠުރު ޒަކާތް ދެއްކެވުމަށް ހަމަ ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑުގެ ހަމަ އަމިއްލަ ނަފްސަށާ ހުރިހާ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް ހަނދާންކޮށް، ހަމަ ހަނދާންކޮށް އަޅުގަނޑު މި ހަނދުމަކޮށް އަރުވަން ފިޠުރު ޒަކާތް. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މި ހިފާ ރޯދައިގަ އަޅުގަނޑުމެންނަށް މި ކުރެވޭ ހުރި ނުރަނގަޅު ކަންތައްތައް، ބޭކާރު ވާހަކަތައް، ބޭކާރު ނުރަނގަޅު ޢަމަލުތަކުން އަޅުގަނޑުމެން ސަލާމަތްވުމަށްޓަކާ، ރައްކާތެރިވުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ލައްވާފައި ކަމެއް. ޙަޤީޤަތުގަ ރަމަޟާން މަހުގެ ރޯދަ ފުރިހަމަ ކުރުމަށްޓަކާ، ރޯދައިގެ ދަރުމަޔާ ސަވާބު ފުރިހަމަ ގޮތުގަ އަޅުގަނޑުމެން ލިބިގަތުމުގަށްޓަކާ މި ފިޠުރު ޒަކާތަކީ އެ އަޅުގަނޑުމެންގެ މައްޗަށް ވާޖިބުވެގެން ވާނެ ކަމެއް. އާދެ، އެހެންކަމާއެކުގަ ހުރިހާ ބޭފުޅުން ވެސް އެ ފިޠުރު ޒަކާތް ފުރިހަމަ ގޮތުގަ ދެއްކެވުމަށް ހަނދާންކޮށްދެމުން، އަދި އެކަމަށް ނަސޭހަތްތެރިވެ ވަޞިއްޔަތް ކުރަމުން އަޅުގަނޑު މިރޭގެ މި ޕްރޮގްރާމް ތިބޭފުޅުންނާ ވަކިވެލާނެ އަޅުގަނޑުމެން ދެމީހުން ވެސް. އާދެ، ތިބޭފުޅުންނަށް ހަމަ ބާއްޖަވެރި ރެޔަކަށް އެދެމުން، އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނީ ވެސް ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލު ކުރާ ބައެއްކަމުގަ ލެއްވުން އެދި ދުޢާ ކުރަމުން. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك، وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.